ครับผม กราบนิมนต์ครับผม ขออาราธนาคุณพระพุทธ พระธรรม พระอริยสงฆ์ ตลอดเถิงสมมุติสงฆ์ ขอคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณตังหลายตังปวง จงมาตั้งอยู่กระหม่อม สิริสุขะ สรีสวัสดี จายสิทธิ สัพพะสัตถูวินัสสันตุ ไล่โควิด นมัสการพระอาจ๋ารย์พระครูสมุห์วิศวัตร วรจิตโจ ตี้เคารพ ท่านอาจ๋ารย์สมัคร ตี้เคารพครับ ครับผม ครับผม ถวายความเคารพพระอาจ๋ารย์ครับ คุณพิสมัย เจ้า นมัสการ ผู้ดำเนินรายการ เจ้า ตลอดเถิงท่านผู้ฟังทุกท่านเนาะ เป๋นตี้ฮือฮาและเกรียวกราวขนาดนัก เดี๋ยวนี้เจียงใหม่ก๋ายเป๋นพื้นที่สีส้มไปเหียแล้ว แล้วก็ ทีนี้ก็ต้องอยู่ตี้ความร่วมมือของทุกท่าน มันเป๋นโอกาสตี้เฮาจะแสดงศักยภาพของความ ของความเสียสละเนาะ ถ้าเฮาเสียสละแล้วทุกสิ่งทุกอย่างมันดี มันเป๋นผลดี เป๋นผลดีกับไอ้สังคมของเฮาเนาะ อันวิทยุนี่ก็เงียบปาก มันบ่มีสมาธิแต๊ นี่ใดดีนี่ มันเสียงมันสะท้อนนะครับ เป๋นจะใดอาจ๋ารย์ เฮาหันหน้าไปแหมตี้เนาะ เอาความมันลงก็ได้อะ อยู่คนละแจ่ง มันเงียบปากอะ แล้วผมก็เลยอู้ แล้วมันบ่มีสมาธิอะ งั้นพระอาจ๋ารย์ เดี๋ยวขออนุญาตนะครับ อยู่ใต้ต้นโพธิ์ก็ได้ครับ อยู่ไกลไปก้า เอาละ ก้มหน้ามันลงละ จะได้ผลบ่ได้ผลอย่างใดนั่นก็แล้วแต่เธอเถอะเนอะ ก็พี่น้องตังหลายเนาะ ก๋านงาน หรือว่าสังคมตี้เฮาเกยนัดแนะพบปะกั๋น ก็ซาไปเนาะ ก็ถือว่าต้องอยู่ในกรอบของวินัย ถ้าบ่อย่างนั้นแล้วเฮาก็จะอยู่กั๋นลำบากเนาะ กึ๊ดไปกึ๊ดมาก็โรคนี้ก็เป๋นโรคตี้ล้างโลกเนาะ อาจ๋ารย์เนาะ เป๋นโรคตี้ล้างโลก บ่ใจ้ว่ามนุษย์บ่เกยมีโรคตี้ทำหื้อมนุษย์นี่เสียชีวิต ก็มีมาหลายครั้งแล้วเนาะ ครับผม เฮา มันบ่ใจ้เป๋นรุ่นเฮาเองเถอะ มันเป๋นรุ่นก่อนนะ เดี๋ยวนี้มันเจอรุ่นเฮานี่ เฮาก็เลยมาหวนเถิงคนแต่ก่อนนี่ เทคโนโลยีบ่ทันสมัยเนาะ ก๋านแพทย์ก๋านหยังก็บ่ค่อยดี อยู่กั๋นไปต๋ามสภาพ แต่มาบ่าเดี่ยวนี้ก๋านแพทย์ก๋านหยังก็เทคโนโลยีนี่แข็งแรงมาก แต่เถิงกระนั้นก็เอา ก็หิมต๋ายหิมต๋ายมาได้ หิมต๋ายหิมยังเนาะ ก็เป๋นก๋ำลังใจ๋หื้อบุคลากรตางก๋านแพทย์เนาะ ซึ่งเป๋นผู้ตี้ดูแลสุขภาพ หรือว่าสุขภาวะของประชาชนโดยตรง ก็เฮาผ่อต๋ามข่าวแล้วเป๋นดีดูได้ ปอบ่ได้พักได้ผ่อน บ่ว่าจะเป๋นคุณหมอ บ่ว่าจะเป๋นพยาบาล ก็ต้องเอาใจ๋ใส่ด้วยหน้าตี้เนาะ นอกจากหน้าตี้แล้วก็ต้องมีคุณธรรมประจ๋ำใจ๋ของแต่ละท่าน ตี้เรียกว่าจริยธรรมของแพทย์ แล้วก็ของพยาบาล แล้วก็บุคลากรตางก๋านรักษา ก๋านดูแลสุขภาพนี่นะเนาะ อันนี้น่าหันใจ๋ขนาดเลยเนาะ ครับผม อาจ๋ารย์ คุณวิสมัยฮู้ก็ว่าเปิ้นสร้างเป๋นไอเดียตี้ดีเนาะ เป๋นความกึ๊ดตี้ดี เปิ้นสร้างอันโรงพยาบาลสนามตี้ ตี้ศูนย์สิริกิติ์อะ ศูนย์ประชุมแห่งชาติอะ ครับ ฮู้แล้วเนาะ ออกข่าวนะฮะ อันนี้ก็ ออกข่าวตะกี้อะครับ มนุษย์นี่ พอมีอะหยังเข้ามาเบียดเบียน หรือว่ามีอะหยังตี้มันเกิดเป๋นภัยอันตรายอย่างนี้ก็จะมีสมอง มีความคิดขึ้นมา ก็จ้วยกั๋นอย่างเงี้ยเนาะ เนี่ยใดมันอะ ครับผม เฮาก็จะใค่มันมีคนเดียวมัน เอ้า เฮาก็ เฮามาเข้าโฮงเฮียนปัญญากั๋นเนาะ มาเสริมสร้างอาวุธตางปัญญา วันนี้ก็เป๋นพุทธประวัติเนาะ เจ้า ก่อน แต่ว่าจะเถิง ก่อนตี้ จะเข้าพุทธประวัตินะเจ้า น้องใหม่ก็ต้องขอบคุณคุณผู้ฟังตี้มาฮ่วมกั๋นตอดผ้าป่านะเจ้า ทุกคนเลยตี้มาฮ่วม มีผู้หลักผู้ใหญ่ พระผู้ใหญ่หลายท่านนะเจ้า ตี้โอนเข้ามาก็ดี หรือว่ามาฮ่วมด้วยตัวเอง อันนี้น้องใหม่ก็กราบยกมือไหว้ตวยนะเจ้า ถึงแม้จะก๋านต้อนฮับตางบ้านอาจจะขาดตกบกพร่องไป ก็ขอสุมาอภัยตวยนะเจ้า ก็ยอมฮับว่าตางบ้านน้องใหม่นี่ ก็บ่ใค่ฮู้จักเนาะ ก็คงจะมีน้องใหม่คนเดียวตี้ชอบฟังธรรมะแล้วก็ติดต๋ามผู้หลักผู้ใหญ่ตลอด พระ หมายถึงพระนะเจ้า ผู้หลักผู้ใหญ่ แล้วอย่างคุณพ่อคุณแม่เนี่ยเปิ้นบางครั้งเปิ้นก็จ๋ำพ่อง บ่จ๋ำพ่องเนี่ยนะเจ้า ถ้าบ่มีคนแนะนำ เปิ้นก็บ่ฮู้จัก เหมือนพระครูสุเมธวันนั้น เปิ้นถามว่า คุณพ่อน้องใหม่อยู่ไหน อันนี้ท่านธวัชนะเจ้า เป๋นคนแนะนำวันนั้นแม่นก่อเจ้า นอกนั้นนี่ เฮาก็ต๋อนแรกจะหวังปี้หนานขมูล เอ้ย เปิ้นซ้ำปิ๊กไปวัดเหียก่อนเจ้า ก็เลยบ่ฮู้จะเปิ้งใผเจ้า ก็สุมาอภัยตวยแน่เจ้า ตี้ฟังอยู่ เจ้า วันนี้เฮาก็จะมาถามปัญหานะเจ้า พุทธประวัติวันนี้วันเสาร์เนาะ พุทธประวัตินะเจ้า หมายเลขโทรศัพท์ตี้จะโทรเข้ามาได้นะเจ้า สมัคร โอ๊ย เป๋นหยังนี่ เป๋นหยังเนี่ย มีเสียงครับอาจารย์ อาจารย์ครับ อาจารย์ครับ เจ้า ว่าไปก่อนเนาะ เนี่ย เพราะหยัง เป๋นหยังนี่ เสียงหยังบ่ฮู้ หมายเลขโทรศัพท์ตี้จะโทรเข้ามาได้นะเจ้า จะได้กี่สายเนี่ย วันเนี้ย จะได้สองสายเนาะ มีหมายเลขหยังพ่อง 053-226-058 เจ้า 052-010-462 เจ้า ครับผม ตะกี้มีเสียงคล้ายๆ เพลง เจ้า เพื่อฮักษาเวลาเนาะ เจ้า ก็ดำเนินการถาม เกี่ยวกับ วันนี้เกี่ยวกับพุทธประวัติเนาะ อาจจะอยู่ในอนุพุทธประวัติก็ได้ หรือพุทธประวัติโดยตรงก็ได้เนาะ ก็จะเป๋น เดี๋ยวก็เสียงนาฬิกา เดี๋ยวก็เสียงวิทยุ เออ มีนี่สะปะสะเปะเนาะ นาฬิกาก็เสียงดังหื้อนี่ ดังแต๊กแต๊ก ขอทุกท่านได้จ้วยกั๋นตอบเน่อ เพื่อเป๋นก๋านทบทวนความรู้เดิม เสริมความรู้ใหม่เนาะ เป๋นความ วันนี้จะถามเรื่องธุดงควัตร ธุดงควัตร ข้อใดไม่ใช่ธุดงควัตรของพระมหากัสสปะ พระมหากัสสปะนี่เป๋นธุดงควัตรเนาะ แต่ข้อใดไม่ใช่ธุดงควัตรของพระมหากัสสปะ ก ถือผ้าบังสุกุล ข เที่ยวบิณฑบาต ค อยู่ป่า ง อยู่ป่าช้า ข้อใดไม่ใช่ธุดงควัตรของพระมหากัสสปะ ก ถือผ้าบังสุกุล ข เที่ยวบิณฑบาต ค อยู่ป่า ง อยู่ป่าช้า ขอเจิญเจ้าปี้นายน้องได้จ้วยกั๋นตอบ 053 226 058 052 01462 เจ้า ขอกราบไหว้สาพระอาจ๋ารย์ พระครูสมุห์วิศวัตร ผอ. สถานีเจ้า กราบไหว้สาท่านสมัครเจ้า กราบไหว้สาท่านธวัชนะเจ้า สวัสดีน้องไหม เจ้า สวัสดีผู้ร่วมธรรมะ รายการธรรมะคลายเครียดทุกท่านนะเจ้า ไหว้พร พี่ฝนตอบข้อขอไข่ เที่ยวบิณฑบาตเจ้า เที่ยวบิณฑบาต วันนี้ไปงานขาวดำกำลังมา จ้ะ พอดีอะเจ้า อ้าว เจ้า พอดีเนาะ อ้าว พรไปงานศพ โอ้ งานศพนักเน่อเจ้า มีสายมาเน่อ เจ้า เจ้า ปี้ต้อง เจ้า กราบนมัสการท่านอาจารย์นะเจ้า ท่านธวัช แล้วก็ท่านสมัครตวยเจ้า เจริญพร เจริญพร เจ้า สวัสดีน้องใหม่ตวยเน่อ เจ้า แฟนๆ ธรรมะคลายเครียดทุกๆ คน เจ้า เจ้า พี่ส้มก็ตอบข้อขอไข่เจ้า เที่ยวบิณฑบาตเจ้า เจ้า เจ้า เอาใค่สายนักอย่างวันนั้นนะ แต่วันนั้นมันลิงก์สัญญาณเนาะ โอ้ สายซ้อนกั๋น ซ้อนกั๋นนักแต่ เจ้า ขอไข่ ไอ้นึก ไอ้นึกเนาะ ขอไข่ ไอ้นึกเน่อ เจ้า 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 มีสายต่อมานะ เจ้า เจ้า จะไหว้สา ไหว้สาท่านอาจารย์ค่ะ ท่านธวัช ไหว้สาท่านสมัครตวยเนาะ พร เจ้า สวัสดีน้องใหม่ตวยเน่อ เจ้า เจ้า แล้วก็สวัสดีแฟนคลับทุกคนเนาะ เจ้า แม่ว่าข้อขอไข่เหมือนกั๋นนั่นนะ ขอไข่ เจ้า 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 แม่วันนี้ก็ไปงานศพตุ๊เจ้า อ๋อ วัดเนี่ย วัดอะหยังอะ ยางเปาอะหยังอะ เจ้า วัดถาวรธรรมอะ เปิ้นจะเผาวันพูกอะ เจ้า อ๋อ วันนี้เลยไปก่อน พูกไปสัพพัญญู เจ้า พูกไปอยู่ เจ้า อันนี้เจ้า เจ้า เจ้า สวัสดีเจ้า สวัสดีเจ้า แม่ขอไข่เน่อ แม่จันดี เจ้า เจ้า มา มีเข้ามาเลย ตอบเข้ามาเลยเจ้า สวัสดีเจ้า ส เจริญพร โยมพิสมัย กราบนมัสการพระอาจารย์ทั้งสองรูปครับ อาจารย์สมัคร อาจารย์นิพนธ์ นมัสการครับ ครับผม นมัสการครับผม นมัสการครับ ฟังอยู่นะครับ แต่ยังไม่ตอบปัญหาเถอะครับ อาจารย์ ถ้ากายมาเมื่อใดอย่าลืมแว่เน่อ เจ้า ครับผม ครับ นมัสการพระอาจารย์ครับผม เจ้า เจ้า อารวาสครับ เจริญ ท่านสมัครครับผม เจริญพร สวัสดีพี่สมัยนะครับ เจ้า สวัสดีครับ แฟนธรรมะคลายเครียดทุกท่านนะครับ อากาศท่านนิพนธ์นะครับ เอาเป๋นปี้ไอ้หนุ่ย ครับ เอาอายุ 70 ป๋าย นี่ปรับสัก 400,000 ดีกว่า เอากอไก่กองูครับ เออ นั่น จ้ะ อ้าว ครับ กอไก่เนาะ ครับ ผ้าบังสุกุล สวัสดีครับ เจ้า บังสุ 053 226 058 052 010 462 เจ้า ปี้สาลีนะเจ้า ต้นเปา อ้ายสุรีบ่อสร้างนะเจ้า โอ้ ขึ้นมาได้เลย แม่สม สมไม่ขาดนะเจ้า แม่สมศรี ลุ่มวัดฝายหิน ไปขายครัวมาหรือยังเนี่ย มาไปเหรอก้า อาจารย์สมัครครับ อาจารย์ธวัฒน์ จะให้มีแบ็คลิสต์ต่อกี่คนนะครับเนี่ย ฮะ ขอเป๋นคนสุดท้ายเลยก่อครับ อาจารย์นิพนธ์ครับ เจริญพร อาจารย์นิพนธ์ว่าจะใดนะ อ่ะ ท่านอยู่หน้าโทรศัพท์ยังบ่ฮู้เลย ปี้อยู่ตังเพจปี้ก็บ่ฮู้อะ อาจารย์สมัครครับ จะให้ตอบกี่คนครับ ต่อข้อ ก็มาเรื่อยๆ จนกว่าสายจะหมด มันไม่ได้หลายข้อหรอกครับ ถ้ามันได้หลายๆ ข้อก็ ความรู้จะได้นักหน้อย สักห้าคนดีไหมครับ ขอตอบเป๋นคนตี้หก ห้าคนว่า เดี๋ยวนี้มันได้กี่คนแล้วนี่ เกินห้าแล้วก้า ก็ดู พิจารณาดูหลายๆ ท่าน สี่ ห้า หกคน หกท่าน หกคน อ่ะ ถ้างั้นก็เฉลยได้แล้วเนาะ อ้าว ข้อนี้นี่ อัน สับขาหลอกเหมือนกั๋นเนาะ มีสายมาตางหน้าไมค์ครับผม อาจารย์ เจ้า เจ้า แม่นวล เจ้า เจ้า สมัครพระอาจารย์ ท่านธวัชดอยนะเจ้า เจ้า เจริญพร เจ้า แม่นวลเอาข้อขอไข่นะเจ้า ขอไข่เนาะ เจ้า บ่ได้ไปฮ่วมบ้านน้องใหม่สักกำ โอ้ เจ้า บ่เป๋นหยัง แต่แม่นวลก็ทอนมา 200 เหรอ อ๋อ แม่นวล เจ้า แม่บุญไป เจ้า แม่บุญเป๋นสะพานบุญ เจ้า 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 น้องไม้ ม่วนดีเหรอ วันนั้นเสียดายแม่นวลบ่ได้ตอบปัญหามา เจ้า เปิ้นลิงก์สัญญาณไปทั่วไปหมดเลย คนตอบ คนตอบก็นักนัก ไปซ้อนกั๋นติ๊กๆ อะ อ้าว ปอบ่ตาน ม่วนดีเหรอ คนฟังนักเนาะ เจ้า คน เจ้า คือถ้าก๋านลิงก์สัญญาณแบบนั้นเนี่ย คนฟังจะนักมาก เจ้า คือท่าน ปีที่แล้วก็ลิงก์เหมือนกั๋นแล้วเนาะ อะ ลิงก์สัญญาณเหมือนกั๋นเนาะ ปีแล้วอะเนาะ เอ๊ะ บ่ฮู้เหมือนกั๋น เจ้า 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 น้องใหม่ เจ้า ขอบคุณแม่นวลเจ้า เจ้า ดีลูก ดี ดี ฮัลโหล แม่สม เจ้า แม่สมศรีเจ้า สวัสดีท่านตึงสาม น้องใหม่เตย เจ้า แม่สมศรี ธรรมะคลายเครียดทุกคน เจ้า เจริญพร เจ้า แม่ศรีเอาข้อขอไข่ ขอไข่ เจ้า จ้า เข้ามาบัดเดียวเนี่ย นะ จ้า เข้ามาบัดเดียวเนี่ย เอ๊ะ แสดงว่าได้ยินเสียงน้องใหม่ฮ้องเนาะ ก็ได้ยินอยู่ อยู่ปากซอยนี่ เอาวิทยุไปตวยห้อยในรถ แม่ศรีเนาะ สวัสดีเจ้า เจ้า เจริญพรเด้อ มาเถิงหนึ่งสาย เจ้า ค่ะ กราบนมัสการพระอาจารย์ ท่านสมา ท่านธวัฒน์ เจริญพร น้องไหม สวัสดีเจ้า เจ้า ป้าลีตอบข้อขอนะคะ ป้าสุรีบ่อสร้าง ข้อขอค่ะ สุรี ป้าสุรีบ่อสร้างสันก๋ำแปง อ้าว ถ้าบ่มีใผ บ่มีใผตอบแล้วก็จะเฉลยแล้วเนาะ เห็น เอามา เอามา สาย ตามสบาย เจ้า มาเลย เจ้า ผมขอตอบเนาะ ข้อสุดท้ายก็แล้วกั๋นนะครับ พระอาจารย์ ว่า ฮะ ข้อสุดท้าย งองู ข้อสุดท้าย อยู่ป่าช้า อาจารย์นิพนธ์ อยู่ป่าช้า เอาละเนอะ เออ แตกต่างกั๋นไปละ เอา ไอ้หนุ่ยกอไก่ มีกอไก่ นอกนั้นจะเป๋นขอไข่เนาะ ขอไข่ แล้วก็เป๋นคอควาย แล้วก็ อาจารย์นิพนธ์ งองู อันนี้ขออนุญาตเฉลยแล้วเนาะ เจ้า เนื่องจากว่าคำว่ามหากัสสปะนี่ ตี้มีคำว่ามหากัสสปะต่อท้ายเนี่ย นักเนาะ หลายองค์นะ ถ้าพระอรหันต์นี่เปิ้นเรียกว่าองค์เนาะ ถ้าเป๋นพระปุถุชนธรรมดานี่ สามัญธรรมดาเปิ้นว่ารูปเนาะ อันนี้เป๋นข้อสังเกตเนาะ อย่างสมมุติ บางท่านก็ไปฮ้องสามเณรเป๋นองค์นะ แล้วก็ตุ๊เจ้าเป๋นองค์เนี่ยนะ เออ ความจริงแล้วองค์นี่เป๋นใจ๊กับพระอรหันต์เนาะ อรหันต์ตี้เปิ้นป๊นจากกิเลสทั้งหลายทั้งมวลละเนาะ เออ แล้วบ้านเฮาซ้ำนักเข้าไปแหม ฮ้องตุ๊เจ้าเป๋นต๋นเนี่ย เหมาะเอานะ เออ เป๋นหยัง บ้านเฮาก็ว่าไปต๋ามนั้นเนาะ อันเจ้าเป๋นต๋น น้องใหม่ก็ใจ๊กำตี้ถูก เออ เป๋นต๋น ว่าจะใจ๊กำว่ารูปตลอดเนาะ เจ้า เออ ก็คือคำสมมุติกั๋นเนาะ อันนี้ก็เป๋นข้อสังเกตบ่ได้ อันนี้นี่เฮาจะสังเกตว่าอันนี้เป๋นเฉพาะเป๋นพระมหากัสสปะ บ่ใจ้มีอุรุเวลา บ่ใจ้มีอันนั้น คือจะมีกำนำหน้าหลาย หลาย หลายองค์เนาะ เออ อันนี้เป๋นเพียวๆ เลยพระมหากัสสปะ ข้อใดไม่ใช่ธุดงควัตรของพระมหากัสสปะ ธุดงควัตรของพระมหากัสสปะนี่ก็จะมีถือผ้าบังสุกุลเนาะ อันนี้เป๋นธุดงควัตร เที่ยวบิณฑบาต อันนี้ก็เป๋นธุดงควัตร อยู่ป่าก็แม่น ยกเว้นอย่างเดียวก็คืออยู่ป่าช้า อันนี้บ่ใจ้ธุดงควัตรเนาะ อาจารย์นิพนธ์เป๋นผู้ตอบถูก ขออนุโมทนานะครับ สาธุ ป่าช้าเนาะ สาธุ ไม่ใช่ธุดงควัตร ฮะ ป่าช้าเนาะ พระอาจารย์ ข้ององูเน่อ ถูกเนาะ เพราะฉะนั้น โอ้ เสียดาย เสียดายตังอัน สาธุ เสียดายตังอัน อ่านเอาลักเนาะ บ่ได้ฟังตวยเนาะ บ่ได้ตอบไปตวยจ้า เอาข้อต่อไปเนาะ เจ้า ข้อต่อไปอันนี้ พระสาวกรูปใดบวชเพราะเคารพและเกรงใจพระพุทธเจ้า พระสาวกรูปใดบวชเพราะเคารพและเกรงใจพระพุทธเจ้า ก พระอนุรุทธะ ข พระอานนท์ ค พระนันทะ ง พระวักกลิ พระสาวกรูปใดบวชเพราะเคารพและเกรงใจพระพุทธเจ้าเนาะ เออนะ ก พระอนุรุทธะ ข พระอานนท์ ค พระนันทะ และก็ ง พระวักกลิ ก็เจิญจวนต้านตังหลายจ้วยกั๋นตอบเน่อ เป๋นคาถาความจ๋ำเนาะ เอามาละสายแรกเนาะ เอา เจ้า รับสายเนาะ เจ้า ปี้พรตอบ ค ควายเจ้า พระนันทะเจ้า พระนันทะ ขอบคุณมาก เจริญพร มานึ่งสายแล้ว ปี้พรตอบพระนันทะ ปี้พรป่าเศร้านะเจ้า เอา รอสายตี้สองเนาะ ใผเอ่ย จากตี้ไหนฮะ สายตี้สอง ปล่อยทุกท่านเป๋นอิสระเน่อ ใผจะตอบข้อไหนก็อยู่ตี้ดุลพินิจของท่านตี้ท่านได้อ่านหนังสือมา ได้ศึกษามาเนาะ ครับผม รับสายตี้สอง ครับ เนาะ ค ควายครับผม ค ควาย นุ้ย ครับผม เจ้า ครับ ขอบคุณมาก เจริญพร สวัสดี ไอ้นุ้ย เมื่อมีสายตี้สองแล้วย่อมจะมีสายตี้สาม ติดๆ มาเลย วิ่ง 50 เมตรเลย มาแล้ว ยินดีต้อนรับสายตี้สามเด้อ เจ้า ปี้ตอง ปี้ตองก็เอาข้อ ค ควาย เอา ปี้ตอง เต้า เต้าตวยกั๋นเนาะ เจ้า ว่าเต้าก็เต้าตวยกั๋นนะ เป๋นนักรบย่อมมีบาดแผล เป๋นหยัง อ้าว เนาะ วันนั้นฮับบ่ตัน วันตี้ 7 สายนั้นยังบ่ตันได้วาง สายนั้นซ้อนเข้ามา ปะเถาะ ม่วนขนาด แสดงว่ามีผู้สนใจ๋นัก ก็แสดงความยินดีอนุโมทนาตวยเนาะ ไหม เจ้า เจ้า แม่นวลเอาข้ององูนะเจ้า แม่นวลเอาข้ององูเนาะ เจ้า เจ้า ครับ แม่นวลอาจจะ แม่นวลเอาข้ององู เลยจะเอากอไก่กู้หก ไปบอกกั๋นนั้น อ๋อ ไอ้นี่กอไก่เนาะ พระ กอไก่ พระแตนป้อกำนัน พระแตนป้อกำนัน แม่นวลเอางองูหางมันว่ะ เจ้า แม่งองูเน่อ แม่จันดี เจ้า แม่จันดี แม่จันดีงองูเนาะ เจ้า พระวักกะลี มาแหมสายแล้วเนาะ เจ้า ขอไข่ไม่มีคนตอบมันก่อ ยัง งั้น ขอไข่ยัง ตอบขอไข่ก็ได้ ตอบขอไข่ก็ได้เนาะ ถ้ามันแตกก็ไปเจียวเนาะ อาจารย์นิพนธ์ เจ้า มาแหมสายแล้วเนาะ เจ้า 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 เออ มันครบแล้วเนาะ เอากอไก่ก็งกก็ได้ ไอ้บุญ โอ้ย ไอ้นึก ไอ้นึก เจ้า โตยไป เออ โตยไป เออ อ้าว เจ้า เจ้า ทุกข้อหมดละ อันนี้ใผจะเลือกเอาข้อไหนมาเลย เอาเลย อันนี้ก็จะจักเขย่ออันใดนักกว่า มาเลย สวัสดีเจ้า เจ้า น้องไหม ข้อคอควายเจ้า คอควาย ป้าสุรี เจ้า สุรี เอาละเน่อ ดวลกั๋นละเน่อ ไอ้หนุ่ยมาแล้ว ดวลแล้ว เจ้า ก็สิเอาข้อขอไข่เจ้า ขอไข่ เจ้า แม่สมศรี ข้อขอไข่ เจ้า โดยอาจ๋ารย์นิพนธ์ เจ้า ใผก็ แม่สมศรี แม่สมศรี วัดฝายหิน อ๋อ อ๋อ แม่สมศรี ขอไข่เนาะ พระอานนท์ อ้าว มีสายต่อไปก็ ถ้าบ่มีจะได้เฉลยแล้วเน่อ เนาะ มีแถมก่อน มีแถมก่อน มีก็เข้ามาเลย เร็วๆ ถ้าบ่มีจะได้เฉลยนะเจ้า ขออนุญาตเฉลยเนาะ เจ้า ข้อนี้ก็ครบทุกข้อเนาะ ท่านตอบมาครบทุกข้อเลย เออ บอกว่าจะเป๋นข้อกอ ข้อขอ ข้อคอ ข้องอ ครบหมดเลยเนาะ เออ ขอเฉลยว่า คอควายเน่อ พระนันทะ พระนันทะนี่ฟังจื้อก็ฮักสวยฮักงามอยู่แล้วเนาะ นันทะแปลว่าผู้ฮักสวยฮักงามเนาะ นันทะความเพลิดเพลินนะ ก็พุทธเจ้าก็ปาพระนันทะนี่แหละไปท่องเที่ยวไปเรื่อย ไปปะนางฟ้าอย่างว่า เออ นี่ ผลสุดท้ายมาก็ตี้เป๋นคู่หมั้นกั๋นตี้จะแต่งงานนั้นก็เลยบ่ได้แต่งสักกำ ไปบวชหื้อแซบ ตั๋วนี้สุดท้ายมาก็บรรลุพระอรหัตผลเนาะ ตอบว่าพระนันทะเน่อ คอควายเนาะ ก็มีผู้ตอบอยู่หลายท่านเหมือนกั๋น มีพี่พร มีไอ้หนุ่ย มีพี่ต้อง แล้วก็มีพี่สุรีเนาะ ต่อไป อันนี้ก็ พระสาวกรูปใด มีรูปสตรีตามหลัง เพราะบาปกรรมในชาติก่อน พระสาวกรูปใดมีรูปสตรีตามหลัง เพราะบาปกรรมในชาติก่อน ก พระโกณฑาน ข พระปิลินทวัชชะ ค พระพากุละ ง พระสุภูติ โปรดฟังอีกครั้งเนาะ พระสาวกรูปใดมีรูปสตรีตามหลัง เพราะบาปกรรมในชาติก่อน ก พระโกณฑาน ข พระปิลินทวัชชะ ค พระพากุละ ง พระสุภูติ ขอนิมนต์แล้วก็ขอเจริญพร เจิญทุกท่าน จ้วยกั๋นตอบเน่อ อาจ๋ารย์นิพนธ์มาตอบเลย มา ยากเน่อ ข้อนี้นะ เจ้า ตอบคอควาย คอควายก็ได้ คอควายก็ได้เนาะ ครับ คอควายดีกว่า เมื่อกี้ก็เอาคอควายแล้ว ครับ เลยเอาคอควายตามหลังเนาะ พระพากุละครับ เอาละเนาะ ตี้ท่านอ่านมาเน่อ ถ้าท่านอ่านมาท่านก็จะฮู้ เจ้า เจ้า พี่พรตอบข้อคอควายเจ้า คอควาย คอควายเนาะ อ้าว ดีเจ้า เจ้า ปี้ส้มก็เอาข้อควาย ควาย โอ้ บ่ถูกบ่ทิ่มเฮ้ย ฟังหยัง บ่ต้องฟัง โอ้ บ่ถูกบ่ทิ่มอะ เอาข้อคอควายนะเจ้า เอา เอา เจ้า จัดให้เดี๋ยวนี้ เอา คอควาย ครับผม เจ้า ผมมากับพระครับ โดยอาจ๋ารย์นิพนธ์ครับ ข้อไหนก็ มากับพระ ครับ ไอ้หน่วยข้อไหน โดยอาจ๋ารย์ เอาไปครับ อาจ๋ารย์นิพนธ์ครับผม ครับ มากับพระครับ อ๋อ คอควายเหมือนเนาะ คอควายเหมือนกั๋น ตี้มาก่อนเนาะ เจ้า เจ้า ถ้าเขาโชคเขานะปะ ฮะ ไปอะ แม่จันดี แม่บุญ เจ้า แม่จันดี อันนี้สำหรับท่านที่ได้ศึกษาธรรมบทนี่จะเจอเลยเนอะ เจ้า แม่จันดีเนอะ ตะกี้นะ เจ้า แม่บุญ ควายเขาร้องนะเนอะ ฮะ ควายเขาร้องเนอะ เออ นี่แม่บุญเจ้า เจ้า แม่บุญ โอ้ ตะกี้บ่ใจ้แม่บุญกา ตะกี้ใผ แม่จันดี น้องก็บอกแล้ว อ๋อ กา สุมาเต๊อะ จ๋ำเสียงผิด เจ้า อ่ะ แม่บุญก็จะขอควายเนาะ แม่สมศรีข้ององู เสียง แม่สมศรีงองู สวัสดีครับ เจ้า แม่สมศรีเอางองูนะครับ เจ้า ผมจะเอากอไก่ เจ้า กงก กอไก่กงก ครับ แม่สมศรีเอางองู เอาหางมัน ผมจะเอาหัว เอาหัวมันเนาะ คับคล้ายคับคาเนาะ ใช่ครับ เอารับสายนี้เนาะ กอไก่ครับ กอไก่ ครับ เจ้า เจ้าน้อง เจ้าน้องไหม เจ้า ไอ้นึกเอากอไก่ก่ะ เจ้า ใช่ครับ ไอ้นึกเอากอไก่ แล้ว มาดู เนาะ นี่ไก่มันไข่ แล้วมาดูเอาข้อขอไข่ ไอ้หนุ่มแม่อ่อน ครับ สวัสดีครับ เอาหุ้มมาครบ ไอ้ทองใสแม่อ่อนครับผม เออ มันครบนะจ๊ะเนาะ เจ้า ไก่มันไข่แล้วเหรอ เจ้า แม่หยังแม่ แม่นวลเจ้า แม่นวลกับอ้ายธงชัย แม่นวลขอไข่ เอาครบหมดแล้ว ไข่ เดี๋ยวนี้ครบแล้วนะ เจ้า เอานะเจ้า ครบละ เจ้า เด้อ เจ้า สวัสดีเจ้า มาสายแล้วเนาะ รับสายเนาะ เจริญพรเน้อ ฮัลโหล เจ้า เอาข้ององูเจ้า งองู เจ้า เอ๊ะ ตะกี้ใผเอางองูหา แม่สมศรี อันนี้ป้าสุรีเนาะ เจ้า เจ้า สุรี ตวยแม่สมศรีนี่ หลายท่านแล้วเนาะ โอ้ คับคั่งเนาะ ขอบคุณมากที่ให้ความสนใจศึกษาประวัติของแต่ละภาษาวกเนาะ เป๋นความฮู้วิเศษเน้อ เป๋นมงคลเนาะ เฉลยแล้วบ่ เอาแล้วบ่ มีแหมก่อ หนึ่ง สอง สาม ถ้าบ่มาก็จะเฉลยแล้วเด้อ หนึ่ง สอง สาม สามละ อ้าว คำถามมีว่า พระสาวกรูปใดมีรูปสตรีตามหลัง เพราะบาปกรรมในชาติก่อน อันนี้เรื่องราวก็คือว่าพระสาวกรูปนี้เกยเป๋นเตวดา ทีนี้เป๋นเตวดาอยู่ก็ คือกึ๊ดอย่างใดบ่ฮู้ คือครึ้มอกครึ้มใจ๋อย่างบ่ฮู้ อยากแกล้งพระสาวก พระเถระสองรูป ตี้เปิ้นฮักกั๋นเหมือน โอ้ ฮักกั๋นขนาดไปไหนก็ไปตวยกั๋น แล้วก็บ่เกยผิดเถียงกั๋นเลยเนาะ ก็เลยลงมาแป๋งร่างเป๋นสตรีอะ แล้วก็ไปตวย ไปอยู่หลังพระเถระนั้นเนาะ ผลสุดท้ายมาพระตี้เป๋นเปื้อนกั๋นน่ะ เป๋นสัตติวิหาริก อันเตวาสิกเป๋นเปื้อนกั๋นเนี่ย ก็เลยเข้าใจ๋ผิด นึกว่าพระนี่มีกิ๊กกับใผกายอะเนาะ อู้ภาษาสมัยเนาะ ครับผม ก็เลยตั้งนั้นมาก็เลยผิดกั๋น แล้วก็พระเถระรูปนี้ตี้เป๋นเปื้อนนี่ก็บ่ฮู้เรื่องฮู้ราวหยังเนาะ ผมรับรองว่าผมบ่ผิดอะหยังสักอย่างอะ แต่ว่าพระเถระแหมรูปน่ะ เปิ้นหัน เปิ้นก็เลยเอาไป ผลสุดท้ายมาก็ไปฟ้องอันอนาถปิณฑิกะ วินางวิสาขา หมู่นี้เขาก็บ่ฮับฟ้องสักคน บอกว่าพุทธเจ้าอยู่ในพระวิหาร อย่าก็ไปฟ้องพุทธเจ้าแล อย่า แล้วผลสุดท้ายมามันมีตี้ไป เขาก็เลยไปทูลพระราชา ของพระราชาไปยับกำ แล้วก็ผลสุดท้ายมาก็ พระราชานี่ก็หันวบๆ แวมๆ เหมือนกับเดี๋ยวก็หัน เดี๋ยวก็หาย เดี๋ยวก็หัน เดี๋ยวก็หาย แล้วในตี้สุดมา มาตกลงกั๋นว่า เอ๊ะ นี่บ่ใจ้ละ อันนี้เป๋นรูปเปรียบ บ่ใจ้เป๋นแม่ญิงแต๊ๆ นี่ละ แล้วก็เลยบ่ยับสักกำ เลยบ่ยับพระเถระนี้สักกำเนาะ ก็เลยปายบ่ปอก็บอกว่า ถ้าต้านบ่มีตี้ไป บ่มีใผใส่บาตรต้านน่ะ เฮานี่แหละจะเป๋นผู้อุปถัมภ์ต้าน ผลสุดท้ายมาตุ๊เจ้าหมู่นั้นก็ปากั๋นโขดว่าพระราชานี่ไปเข้าข้างกับพระเถระตี้มีแม่ญิงตวยก้นน่ะ แล้วก็ไปฟ้องพุทธเจ้า พุทธเจ้าก็เลยตรัสหื้อฟังว่ามันเป๋นกรรมเวรของพระเถระรูปนี้ เมื่อสมัยก่อนนี้เป๋นเตวดา เตวดาตี้ลงมาแกล้งน่ะ พระเถระรูปนี้ก็เกยไปตกมรณะมาเหมือนกั๋นนะ เกยตกมรณะมา สุดท้ายมาก็เลยป๊นจากนั้นแล้วก็มาบวช บวชแล้วก็มีสตรีตวยก้นไปน่ะ ไปบิณฑบาตก็ไปตวย จาวบ้านเข้าใจ๋ จาวบ้านจ๋นเข้าใจ๋ว่า อันนี้เป๋นส่วนของต้าน อันนี้เป๋นส่วนของเปื้อนของต้านเนี่ย เขาก็หันน่ะ ผลสุดท้ายมันบ่ใจ้อะ มันเป๋นบุพกรรมตี้เปิ้นทำไว้เนาะ อันนี้เปิ้นฮ้องว่าพระโกณฑทาน ข้อ กอไก่ กอไก่ พระโกณฑทาน เออ พระโกณฑทาน ข้อกอไก่ มี อ๋อ ไว้อยู่หนึ่งท่าน ก็คือไอ้นึกเนาะ ตอบถูกข้อกอไก่เน่อ เออ มีคนเหรอ ใผมา กอไก่ ตวยนึกมีคนนะ ใผหา ถ้ามีแล้วขอยืนยันต้องมองว่า เพราะมีโทรศัพท์เข้ามาเหมือนกัน ต้องบอก รู้สึกว่าจะมีกอไก่อยู่สองคน จ้ะ ท่านใดขอยืนยันกำเนาะ มาแล้วเปิ้นจะยืนยันว่าเปิ้นตอบเนาะ ผมครับ ผมแม่ออนครับ หนุ่มแม่ออน ไอ้บ่าวธงชัย ครับ ดีครับ เจ้า อ๋อ แม่ออนเนาะ อ๋อ เจ้า ตี้ตอบกอไก่กี้นะ เจ้า นะ ขออภัยตวยเน่อ อันตอบเข้ามาหน้าเฮาก็เลยฟังบ่ตัน แต่ก็เป๋นใผพ่องไงเนาะ คุณพิสมัยรายงานตวยเน่อ เพราะว่าบางทีมันก็บ่ค่อยได้ยิน ได้ยินเสียงมัน เจ้า มันสะท้อนเนาะ บ่ค่อยฮู้เรื่อง ก็มา อ๋อ แล้วก็นี่ สองสาย โอ้ วันนี้ได้หลายข้อด้ะ เดี๋ยวดูเวลา ยังมีอยู่ก่อ เดี๋ยว อาจ๋ารย์สมัครสักข้อบ่ครับ ครับผม นิมนต์ครับ ประวัตินางจุลสุภัททา นางจุลสุภัททาเป็นธิดาคนหนึ่งในจำนวนธิดาทั้งหมดสามคนของอนาถบิณฑิกะเศรษฐี คือมหาสุภัททา จุลสุภัททา และ สุมนา อนาถบิณฑิกะเศรษฐีผู้เป๋นบิดานับถือพระพุทธเจ้า และเคารพพระสงฆ์มาก ได้สร้างวัดพระเชตวันถวายพระพุทธเจ้า และทำนุบำรุงพระพุทธศาสนาเป๋นอย่างดี และเป๋นตี้ทราบกั๋นว่าต้านเศรษฐีรวมทั้งนางวิสาขาผู้สร้างวัดบุพาราม จะไปวัดเช้าเย็นทุกวันเวลา ไปไม่เคยไปมือเปล่า ถืออาหารและเภสัชไปถวายพระภิกษุสงฆ์ ตี้บ้านอนาถบิณฑิกะเศรษฐีเองก็ถวายอาหารบิณฑบาตแก่พระสงฆ์เป๋นประจ๋ำ ถามว่าจ๋ำนวนธิดาทั้งหมดทั้งสามท่าน ชื่ออะไรบ้าง ตอบได้คนตี้หนึ่ง คนตี้สอง คนตี้สามก็ได้นะ อ่านมาเสียยืดยาวเป๋น 3-4 วัน เอา อ๋อ ธิดาคนตี้สามชื่อว่าอะไร มีสองกำเนาะ ก็ไม่เยอะนะ เจ้า ปี้พรตอบสุมนาเจ้า สุมนา ปี้พร สุมนา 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 อ้าว ตอบมาได้เลย 052 010 462 053 226 058 อ้าว ปี้พรตอบคนตี้สามเนาะ สุมนา ถูกต้อง อ้าว พระอาจารย์ถามต่อครับผม จบแล้วก่อครับ ครับผม อ๋อ กำถามนี้ กำถามยาวไปสามว่า นั่น ฮัลโหล อาจ๋ารย์สมัครหากิ๋น ครับผม ต้มกั๋นเนาะ โอ้ มันจะตอบเหมือนกั๋นเลยเนี่ย ครับผม แต่นิพนธ์ว่าใหญ่ก็บ่ค่อยได้ยินชัดอะ หากิ๋นก้อม หากิ๋นก้อม อ๋อ ตอบแทบไม่ทัน ครับผม ครับ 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 ท่านทว่าแถมหนึ่งข้อ ใช่ครับ หนึ่งข้อว่ะพระอาจารย์ แถมข้อเดียว สุดท้าย เอาละเนาะ ข้อนี้เกี่ยวกับกัสสปะเหมือนกั๋นเนาะ แต่ว่ามีกำว่ากุมาร ก็คือกุมารกัสสปะ ข้อใดไม่เกี่ยวข้อง ไม่เกี่ยวข้องนะ ข้อใดไม่เกี่ยวข้องกับพระกุมารกัสสปะ ก บวชแต่เด็ก ข พระราชาชุบเลี้ยง ค แม่เป็นภิกษุณี ง เป็นธรรมกถึก ข้อใดไม่เกี่ยวข้องกับพระกุมารกัสสปะ ก บวชแต่เด็ก ข พระราชาชุบเลี้ยง ค แม่เป็นภิกษุณี ง เป็นธรรมกถึก ไม่เกี่ยวกะ ไม่เกี่ยวข้องนะ ทำไมตอบข้อ เจ้า ข้ององู ปี้พรตอบข้ององูเจ้า งองูเหมือนกั๋น ปี้พรมางองูเนาะ อ้าว เอาละ สายแรกมาแล้วเนาะ เจ้า ปี้พรก็ต้องหมายใจ๋ตรงกั๋นเนี่ย ตอบนักๆ เนี่ย สายตี้สอง เจ้า มา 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 เจริญพร เร็วๆ งองูเจ้า งู งองู พี่ เจ้า พี่สมศรี พี่สมศรี แม่สมศรี อ๋อ แม่สมศรี พี่ก็ดีนะ แม่สมศรี แม่สมศรี งองูเนาะ พี่ เรียกพี่ ศรัทธาวัดฝายหิน เจ้า กุมารกัสสปะ เจ้า เจ้า คนประมงตึงอื้ออย่างเอี้ยนั่นเน่อ ปี้ตอง ปี้ตอง ประมงสารภี บอกตวยก่ะ บอกตวยเน่อ เออ สายตะกี้โทรมาใหม่เน่อ นึกว่าสายหลุดเลยกด ประมงสารภีเน่อ ฮะ เอ้ย น้องไหมเน่อ เจ้า แม่จันดี เจ้า เจ้า แม่จันดีก็ งองู ปี้ตองก็งองูเนาะ ครับ เออ มีสายมาตางนาใหม่เน่อ เจ้า เจ้า ครับผม เจ้า กอไก่ครับ กอไก่ อ้ายหนุ่ย ครับผม ไม่หาย เจ้า ฮัลโหล เจ้า ข้องงองูเจ้า อ้ายสุรี เจ้า เอารายงานมา อ้ายสุรี บ่อสร้าง งองู อ้าว สุรี บ่อสร้าง งองู ท่านธวัชเสียงไก๋เนาะ เสียงไก๋ กอไก่ตะกี้อ้ายหนุ่ยเนาะ ครับผม ครับ พระเถระพระสาวกรูปนี้ก็ องค์นี้ก็น่าสนใจเหมือนกันเนาะ ครับ ก็มี ผม เรื่องราวตี้ มีสายมาครับ ตี้น่าสนใจ ฮัลโหล ฮับตางปู๊นก่อนเจ้า ฮับตางปู๊นก่อนเลย ฮัลโหล เจ้า น้องไหม สวัสดี อัน ไหว้สาเจ้า อัน ท่านธวัช ท่านสมัครเจ้า เจริญ เจริญ สวัสดี น้องไหม อ๋อ ตัวเจ้า แม่ เจ้า ทุกคนนะเจ้า แม่ แม่มาจ้า มาเมาอัน เนี่ยก็ เจ้า วัดอันตี้ เจ้า วัดโดยพระครูเสิร์ช 96 เจ้า เจ้า แม่นวลเอา อ๋อ ครับ เออ แม่เอา เจิญ งูนะเจ้า แม่สมเจ้า แม่ แม่หยัง แม่สมเจ้า แม่สมเนาะ เจ้า เอางองูเนาะ เจ้า แม่สม เจริญพรเน่อ เจ้า ไหว้สาเจ้า เจริญพรเน่อ เจ้า แม่นวลก็เอางองูนะ แม่นวล แม่สม แม่นวลก็แม่น แม่น แม่นวลมาก่อนเนาะ แล้วก็แม่สมตวยมา อ๋อ แม่น มาพร้อมๆ กั๋น เจ้า อ่ะ ต่อไปเจ้า เจ้า น้องไหม เจ้า แม่ มาแล้ว แม่แดง มาบ่าเดี่ยว แม่แดงมาแล้ว มาบ่าเดี่ยว เจ้า กำเดียว กราบนมัสการท่านอาจารย์ ท่านธวัช ท่านสมัคร สวัสดีน้องไหมเน่อ เจ้า ธรรมะคลายเครียดกู้คนเน่อ แม่นวลมาแล้ว แม่บัวเขียวบ่มาเตื้อ แม่บัวเขียวมีไหน โอ้โห เสียงสามยอดมาละกา ยังเลย เอ้อ ปี้สาวเสียงสามยอดหายไปไหน เจ้า แม่นวลมาแล้วเนาะ เจ้า น้องล่านะ เจ้า เจ้า เอาตวยน้องไหมเน่อ เจ้า น้องไหมไปตางใดแม่ไปตางหน้าเน่อ เจ้า เจ้า พิสมัยก็งองูแน่เนาะ เจ้า ก่อนละ ก่อนตอบก่อนวิเคราะห์ด้วยซ้ำ แต่ท่านธวัชเปิ้นบ่ได้ยินเสียงเฮา แล้วมีท่านใดตี้สนใจ๋ตี้จะตอบปัญหาข้อนี้แหมเนาะ ปัญหาข้อนี้นี่น่าสนใจ๋เนาะ น่าสนใจ๋ น่าสนใจ๋ เพราะว่าตั้งแต่ข้อกอ ข้อขอ ข้อคอน่ะ มันเกี่ยวพันกั๋นหมดเลย เต้าตี้น้องไหมฟังมา ถ้าบ่มีท่านผู้ใด ตี้จะต้องก๋านตอบ จะฟังกำเฉลยเนาะ เจ้า ก่อนตี้จะฟังกำเฉลยนี้ ขอย่อๆ นิดนึ่งว่า พระกุมารกัสสปะนี่ ดูเหมือนต้านจะมีปมด้อยเนาะ แต่ก็บ่ใจ้ปมด้อยตี้นักหนาหยัง แต่ว่าในสายต๋าคนอื่นนะว่าเป๋นปมด้อย แล้วก็อันนี้เกยเล่ามาเหมือนกั๋นเนาะว่า มีแม่เนี่ย แม่นี่มีต๊องตั้งแต่ตั้งครรภ์ตั้งแต่เป๋นคฤหัสถ์แล้วเนาะ ใช่ ทีนี้ก็ใค่บวชเป๋นภิกษุณี ก็เข้าไปบวชภิกษุณีในสำนักของพระเทวทัต แล้วผลสุดท้ายมาก็ต๊องก็ใหญ่มา ใหญ่มาก็ใก้จะคลอดแล้วอะ อันมีหมู่ภิกษุณีนะก็เลยมาสังเกต เพราะว่าเธอต๊องจากใผเนี่ย ก็เลยตั้งข้อสงสัย ก็เลยปากั๋นไปหาพระเทวทัต เพราะพระเทวทัตเป๋นเจ้าสำนักหรอก สำนักภิกษุณีนี่นะ ทีแรกพระเทวทัตก็บอกว่า มากึ๊ดผ่อ เอ้ย ถ้าอันนี้มันจะมาเดือดร้อนเฮานี่ บอกหื้ออันนางภิกษุณีซึ่งเป๋นแม่ของพระกุมารกัสสปะเนี่ย สึกเหีย แต่เปิ้นบ่ยอมสึก เพราะว่าเปิ้นบอกว่าบ่ได้มาบวชในสำนักของต้านหรอก มานี่มาศรัทธาพระศาสดาบ่าอย่า พระพุทธเจ้าอย่า แล้วก็ผลสุดท้ายมาก็ปาเขาเจ้าไปอัน ไปเฝ้าพระศาสดากำ เขาก็เลยภิกษุณีหมู่นั้นก็ปากั๋นไปเฝ้า นำภิกษุณีเนี่ยไปเฝ้าตี้ต๊องนี่นะ พระศาสดาก็ทั้งๆ ตี้ฮู้อยู่ว่าภิกษุณีนี่มีต๊อง เปิ้นผ่อแป๊บเดียวเปิ้นก็ฮู้ละ แต่ว่าเปื้อหื้อเกิดหายข้อสงสัยบ่ได้เนาะ ก็เลยตั้งคณะกรรมการขึ้นเนาะ โดยมีตึงฝ่ายพระ แล้วก็ฝ่ายคฤหัสถ์ ฝ่ายคฤหัสถ์ก็มีนางวิสาขา มีอนาถะ ก็มีหลายต้านน่ะ มีแผวพระราชาอย่างมาผ่อกั๋น ผลสุดท้ายมา เปิ้นไปตรวจนางวิสาขา ไปตรวจ ตรวจหมดอะ ตรวจร่างก๋ายเนี่ย เป๋นว่ามีต๊อง และต๊องนี่มีมาเมินแล้ว แสดงว่าก่อนตี้จะเข้ามาบวชเป๋นภิกษุณีนะ คนก็เลยฮู้กั๋นว่านางภิกษุณีนี่ต๊องมาก่อนแล้ว จ๋นเธอคลอด คลอดออกมาก็เลยเป๋นเนี่ยละอ่อน เป๋นป้อจายเนี่ย ซึ่งเป๋นกุมารกัสสปะเนี่ย แล้วไห้เสียงดัง ไห้ พระราชาก็เสด็จมาแอ่วเนาะ เสด็จผ่านมาเอี้ย ก็เลยถามทหารว่า เสียงละอ่อนตี้ไหนมาไห้นี่เอี้ย ว่า โอ้ ก็เสียงละอ่อนลูกของภิกษุณีนะก้า ตี้เปิ้นตรวจหัวแล้วนะก้าเอี้ย เปิ้นก็เลยสนใจ๋ ก็เลยเอ็นดูละอ่อนนี่ ก็เลยปาเข้าไปเลี้ยงในวัง แล้วก็ละอ่อนนี่ก็ใหญ่มา ใหญ่มาติ๊กๆ เนาะ แล้วก็หมู่อันตี้เล่นนะก็ปากั๋นแซว ว่าอันคนบ่มีแม่ คนบ่มีป้อ คนบ่มีแม่ คนมีป้อ แกก็เลยโขด ก็เลยไปฟ้องพระราชา พระราชานี่ถือว่าเหมือนกับเป๋นป้อแกเนาะ เป๋นป้อดูแลนะ ขอบอกหม่อมฉันว่ากำว่าใผตี้เป๋นแม่ของหม่อมฉันแต๊ๆ นี่ว่า ก็แม่มันนั่นก็แม่นหมดแล้วก้า แม่ตี้เลี้ยงลูกน่ะ บ่ใจ้แม่ของหม่อมฉันมีคนเดียวได้อะ ละอ่อนนี่ฉลาดอะเนาะ ก็เลยเค้นเอาจ๋นได้ พระราชาก็เลย เอ้ย ก็เลยบอกความจริงหื้อฟังเหียว่า แม่ของเจ้าน่ะคือภิกษุณีอะ ผลสุดท้ายมา เมื่อฮู้ความจริงอย่างนั้นแล้ว ก็เลยขอบวช ขอบวช พระราชาก็เลยบวชหื้อ แล้วในตี้สุดมาก็ แกก็บรรลุอะเนาะ บรรลุอรหัตผล แล้วฝ่ายนางภิกษุณีนี่ก็โตยหาลูกเปิ้นว่า เอ๊ะ ลูกเปิ้นไปไหน ก็โตยหา เซาะหา โธ่ หลายปี๋อะ หลายปี๋ขนาดละ รอลูก เอ๊ะ เมื่อใดลูกจะนี่จะขอสวมกอดสักกำอะ มันหายคิดถึงนี่เนาะ แล้วผลสุดท้ายมาก็ไปปะกั๋นระหว่างตาง แล้วก็เปิ้นก็ตักว่าลูก ลูกอะ จะเข้าไปสวมกอดลูกหื้อมันสมกับตี้กึ๊ดเถิงไหเนาะ แต่อันลูกนั้นกึ๊ดมากึ๊ดในใจ๋ว่า เอ๊ะ ถ้าสมมุติว่าเฮาอู้กำหวานกำดีนี่ กั๋วแม่ของเฮาเนี่ย จะบ่สำเร็จ เพราะฉะนั้นเฮาจะอู้กำตี้มันบ่ดีดีกว่า ก็เลยอู้กำบ่ดีใส่หื้อ บอกว่า ต้านไปอยู่ไหนมา ตั้งแต่อาตมาน้อยๆ มาแล้วบ่เกยหันต้านเลย ต้านไปอยู่ไหนมา เอี้ยว่า โอ้ แม่กึ๊ดเติงหาลูกตึงวันเลยอะ แกก็เลยว่ากำเสียหายไปเลย แล้วก็ภิกษุณีนี่ก็เลยกึ๊ดได้ว่า เออ แม้แต่ลูกเฮาก็ยังบ่ฮักเฮาเลย ก็เลยตัดความอาลัย ตัดความฮักออกหมดเลย ต้านก็เลยก๋ายบรรลุธรรมไปเลย อันนี้คือโปรดแม่โดยเฉพาะเลยเนาะ เฮาอู้แล้วเฮาขนคิงลุกเลยเนี่ย มันจะมีในกรณีนี้บ่หา อันนี้เป๋นกรณีนี้ของพระกุมารกัสสปะ กำว่ากุมารกัสสปะนี่ก็คือ กำว่ามีกุมารตังหลังนี่ก็คือพระราชานำไปชุบเลี้ยงเนาะ ก็จะได้กอไก่อย่างคุณพิสมัยว่าบวชแต่เด็ก มันก็ยังบ่เกี่ยวข้องเนาะ พระราชาชุบเลี้ยง อันนี้เกี่ยวข้องหมดเนาะ บ่ใจ้บ่เกี่ยวข้อง บวชแต่น้อยละ แล้วก็พระราชาชุบเลี้ยงก็เกี่ยวข้อง แม่เป๋นภิกษุณีก็เกี่ยวข้อง เจ้า มันจะมีข้อเดียวเต้านั้นก็คือเป๋นพระธรรมกถึก เจ้า พระอุรุเวลกัสสปะ พระกุมารกัสสปะนี่บ่ได้เป๋นธรรมกถึก เจ้า แต่ว่าทำหื้อแม่ได้ดวงต๋าหันธรรมเต้านั้นเนาะ เจ้า คือด่าหื้อเสียหาย หื้อเสียใจ๋อะ ความจริงบ่ได้เจตนานะ ก็ข้ององูเป๋นกำตอบตี้ถูกต้องเนาะ โอ้ มีหลายท่านดูนี่จ้ะ โอ้ ขออนุโมทนาเน่อ ตอบข้ององูเนาะ มีสายมาครับ ขอบคุณ อนุโมทนา เจ้า สวัสดีเจ้า ก็พากั๋นไปอยู่ดอนตันหื้อหมดหื้อเด้อ ว่า อาจ๋ารย์มณฑลว่าใหญ่ก่อ ปากั๋นมาอยู่ดอนตันหื้อเด้อ ได้ก่ะ บ่เลิกหยัง โฮงรถก็มี ห้องครัวก็มี มีหนองน้ำไหมเนาะ แต่อันนี้วันนี้ก็ได้หลายข้อเนาะ ขอบคุณ เจ้า อนุโมทนาทุกท่านเด้อ เจ้า ขอบคุณ ขอบคุณตี้มีความสนใจ๋ ต่อไปเฮาจะเป๋นอาหารปื๊นเมืองเน่อ โอ้ อันอู้เถิงอาหารปื๊นเมือง ขอบคุณปี้พรเน่อ ลำขนาดเลย ยำป๋าทับทิม อร่อย อร่อย แล้วก็ โอ้ แต่ว่าใผเอาผักกาดหื้อบ่ฮู้ ฮะ ผักกาด ผักกาด แล้วก็บ่าแก้ว โอ้ บ่าฟักแก้วนั่นน่ะ ก็ของแม่น่ะกะ เออ บ่ได้สักกำ ติดรถด้วยแซ็บ เออนะ ฟักแก้วนะ ไปตัวอะไร ไปตัวอะไร ท่านจะมาเก็บไว้ให้อยู่ ว่าจะบอกว่าเอาลงรถ เอาลง อาจ๋ารย์สมานเอาทำกับข้าวเต๊อะครับ เป๋นหยังครับ นั่นแหละ มีลูกเดียวหนึ่งครับ มีหลายลูกฮะ จะเห็นหน้าไหมว่ามีถุงของ เป๋นอาหารของวัดอะไรนะ วัดหนองเฮียงก็มีนี่ ครับ พระอาจารย์พระครูวิศวัตรก็อยู่ตี้ครูบาเนี่ย ก็น่ากะ ตี้ศาลาครูบา ก็บ่เป๋นหยัง ไอ้หนุ่ยก็ อาจ๋ารย์ทำกับข้าวเต๊อะครับ อ๋อ เอาวัน ครับ ยังใดก็ได้น่ะ เนาะ นั่นเหรอ เอานึ่งก็ได้เนาะ เอานึ่ง ตี้เป๋นหุงของพระอาจารย์วัดไหนนะตี้ ก็เดี๋ยวจะเสียบ่ดาย เอาล่างหั้นเดี๋ยวมันจะเน่าบ่ดาย น่ากะ อนุสาห์แบ่งเป๋นปูน เป๋นปูน เป๋นถุง เป๋นถุงหื้อแล้ว แล้วก็อันนั่นเหรอ ปลาร้านั่นเหรอ ลงกั๋นน่ะ ฮะ อ๋อ ปลาร้านี่เปิ้นสุกแล้วเนาะ เปิ้นปรุงสุกเรียบร้อย อ๋อ อันนี้เขาจะใส่ผักกาดจอ ผักกาดเจียวนี่ได้เลยเนาะ ใส่แก๋ง ใส่เกิ่งนี่เนาะ ได้เลย จะไปใส่นักเน่อ มันเก็มกา ก็คือเอาจ๊อนมาตวงก่อน บ่ใจ้ว่าอยู่ๆ ใส่เหมือนน้ำป๋าเนี่ยมันได้นะ อ๋อ อ๋อ มันละเอียดแล้วเนาะ ปลาร้านี่เนาะ เจ้า อ๋อ ใส่ตำส้มซ้ำลำ เออ จ้ะ เออ ดีละ ดีละ เนาะ วันนี้ก็ได้ปัญหาหลายข้อ รวมทั้งของอาจ๋ารย์สมัครตวย ของฮู้สึกได้หลายข้อนะวันนี้ก็ เจ้า เกี่ยวกับพระเถระผู้ตี้มีจื้อในประวัติของอสีติมหาเถระเนาะ อสีติสาวก คือสาวก 80 รูป 80 องค์ 80 องค์ ก็จบบริบูรณ์แล้วก็ได้ความฮู้ไปมากมายพอสมควรเนาะ หลายท่านก็ตอบถูกกั๋น แสดงว่าหมู่เฮานี่มีความสนใจ๋อ่านหนังสือกั๋นนี่ มันเถิงตอบถูกเนาะ อันนี้จาวพุทธต้องเป๋นอย่างนี้เนาะ ต้องศึกษาหื้อฮู้แต๊ๆ เนาะ ว่าใผเป๋นใผเนาะ เออ ว่าเป๋นหยัง สำหรับน้องใหม่นี่ใจ๊ความฮู้เก่า ความฮู้เก่าเนาะ ความฮู้เก่าตี้ ผ่านข้อสอบมา บ่ได้มานั่งเฮียนเหมือนต้านสมัคร อู้ถือว่าถ้าประเมินว่าสอบได้บ่ได้นะ ส่วนตั๋วเฮาเนี่ยบอกว่าสอบได้ สอบได้ละ ก็ไปเพิ่มเติมแหม ต้องอ่านหื้อคล่องๆ เพราะว่าธรรมะตี้ประจ๋ำแต่ละองค์แต่ละองค์เนี่ยเนาะ ก็จะแตกต่างกั๋นไปเนาะ เออ มันก็มีคุณวิเศษของเปิ้นแต่ละองค์แต่ละองค์เนาะ แล้วก็มีกรรมด้วยนะ มีกรรมติดตั๋วมาแต่ละองค์แต่ละองค์ทั้งนั้นเนาะ เจ้า วันนี้ใผจะทำอาหารก่อน แม่นวลเตรียมเน่อ แม่นวลเตรียมอาหารเน่อ ครับ อาจ๋ารย์จะอยู่ตวยกั๋นเนาะ พระอาจ๋ารย์อยู่ตวยกั๋นเนาะ หรือว่าจะขอจะมา ถ้าทวัดอยู่ตวยก็ ต้องกั๋วโรคโควิดอะ อยู่ห้องใผห้องมันละ เดี๋ยว เดี๋ยวฟังผู้ทำอาหารก่อนเนาะ เจ้า ทำกับข้าว ครับผม เจ้า แม่บุญมาก่อนก่อ ใผจะทำก่อนเจ้า ท่านสมัครอู้ไปก่อน ติดต่อไปก่อน เจริญพร เจ้า แม่บุญ ทำอาหารหยังเนาะ เจ้า มีแกงเมืองเนาะ อันนี้สะแหน่ออกแล้วเนาะน้องไหม สะแหน่ บ้านเฮาออกยากกิ๋นเนาะแม่เนาะ เจ้า ออกแล้วเจ้า ออกยากกิ๋น ในกาดละ แกงสะแหน่ อ๋อ หนานอ่อนเถอะ อ๋อ เจ้า แกงสะแหน่ เจ้า โอ้ แต่วันซืนนี้บ่ได้แกงไว้เนาะ สะแหน่เนาะ เจ้า ใส่กระดูกหมูก็ได้ ก็แห้งก็ได้ สะแหน่เขียมก็หา ฮะ สะแหน่เขียมใจ๊หน้ามันก็หา เอ้ย ก่ำลังออกอะเจ้า มีอะ มีละ อ๋อ ก่ำลังออกเนาะ ใผจะแป๋งของ เจ้า แป๋งหน่อย มันต้องออกเดือนมกราเนี่ย จ้ะ อ๋อ มันออกใหม่แล้ว ผักหวน แต่ว่าตะวันซืนนี้ก็เน็ตนะแกละ ผักหวน เออ เออ ผักหวนเหรอ ผักหวน ผักหวนเขียมเนอะ บ่ค่อยเห็น ผักหวนพอดีแม่น้อยเปิ้นซื้อมาเนาะ แต่ก็ได้ดู แล้วเปิ้นมาแกง อู้ไปเถิงแล้ว อู้เถิงแม่น้อยก็เสียใจ๋ตวยว่าน้องสาวเปิ้นเสียเนาะ เออ เจ้า เปิ้นเอาของมาลงหื้อแล้วก็ต้องฝังปิ๊กนะเจ้า เนี่ยจ้ะ ก็ว่า เอ๊ะ เปิ้นฝากปิ๊กเนี่ย เสียใจ๋ตวยแม่น้อยตวยนะเจ้า เสียใจ๋ตวยเนาะ จริงนี่ถ้าเปิ้นอยู่นี่ก็คงได้จ้วยก๋านจ้วยงานแบ่งเบาหอมนะ แต่ว่าไอ้หนุ่ยก็โลดขึ้นโลดล่องอยู่คนเดียว ต๋ายก็ไอ้หนุ่ย ไอ้หนุ่ย นั่นน่ะ เดี๋ยวก็ขั้นไดขึ้นลงขึ้นลงอยู่น่ะ เสิร์ฟอาหารก็เปิ้นนั่นน่ะ ต้อนฮับก็เปิ้นนั่นน่ะ แม่ก็ ปัจจัยทำบุญเนาะ แม่ก็ตึกคัดข้าวใส่ถุง ดา เปิ้นขับดา ปี้มันนักจ้วยดา กับข้าวกับป๋าอะ นี่เปิ้นเอาหยัง ก็ต้อง แล้วก็ต้องขอบคุณตังแม่ครัวเจ้า แม่ครัวตังวังป่องก่อนเนาะ มันมีเปิ้นจ้วยเหรอ เนาะ ใจ้แม่ครัวต๋ามอันนี้นะ แม่ครัววังป่องปู้นนะ อ๋อ นี่เปิ้นจ้วยจ๋นสุดงานนะเจ้า จ้วยแล้วกระติกเนาะ เจ้า เจ้า อันนี้เฮาจะแกงสะแลเนาะ เจ้า เจ้า เอาไปซื้อสะแลมาละ ใส่กระดูกหมู วันนี้ใส่กระดูกหมูบ่ กระดูกหมูกะลำดีหรอ เจ้า ใส่ซี่โครงก็ได้เนาะ ใส่เนาะ เจ้า ตี้มันหนักหน่อย เจ้า ก็เอาซื้อสะแลงมาละ เอามาใจ๊เหมือนกั๋นนะ มันมีควันน่ะจ้ะ เจ้า ควันตี้แข็งนะ บางทีเด็ดออกเนาะ เด็ดออกเป๋นอัน เป๋นอัน เป๋นอันน่ะ น้องไหมเกยหันต้นมันก่อ เป๋นเครือไปเยียะ เออ มันเป๋นเครือ เป๋นเครืออย่างดอก อย่างก็ตี้อยู่ก๋าง อันก๋างถนนนั่นนะ เปิ้นฮ้องดอกหยังวะ ส่วนมากอยู่ก๋างโต้งนะแม่เนาะ เจ้า มันเป๋นเครือนะ นะต้าน เป๋นเครือหวานเข้าไปเนาะ แล้วเปิ้นก็ตัดเอามาเป๋น ต้น ต้นมันใหญ่ก่อแม่ ต้นมัน ต้นมันก็ใหญ่อะ มันก็ใหญ่ ก็น้อยเดียว มันใหญ่จ้ะ อ๋อ เจ้า มันหวานขึ้นแต่มันนะ ต้นหวานกั๋น ต้นต่ำๆ เนี่ยเนาะ เจ้า โอ้ แต่ว่าสวนเสาไหความสูงเนาะ ก็สูงก่ะ สูง เจ้า มันยังบ่ไป มันก็ต้นใหญ่เหมือนกั๋นนะ แต่มันออกใหม่ มันลำดี เจ้า เอาแต่กระดูกเนาะ เอาซื้อมาแล้วเนาะ เอามาใส่กำ เอาเด็ดควันมันเนี่ย ควันตี้มันแก่ๆ มันแข็งเนี่ยนะ ใส่ดีๆ ก็เอาล้างน้ำ ล้างน้ำแช่ไว้สัก ก็ต้มกระดูกหมูเนาะ วางไฟ ตั้งหม้อ ก็กำหม้อ น้ำฮ้อนแล้วก็กระดูกก็ต้ม ต้มมันเดือดๆ ให้กระดูกมันเปื่อยหน่อยเนาะ มัน ชิ้นมันร่อน มันลำดีเนาะ เจ้า แล้วก็มา ปรุงน้ำพริกเนาะ ตำน้ำพริก น้ำพริกก็มีอย่างนักอะ พริกเนี่ย พริกแห้งนะ เจ้า มะเขือ พริกแห้ง ก็นัก มะเขือ พริกแห้งใหญ่ก็ได้ คนจีก็ได้เนาะ คนจีหวะ โอ้ เป๋นคนจีเผ็ดนะ คนจีนี่เผ็ดเนาะ มันเผ็ดล้ำไปก่ะ ตี้จริงก็เป๋นได้ ใส่พริกใหญ่เนาะ เจ้า ใส่พริกใหญ่ พริกน้อยปนกั๋นก็ได้ เจ้า เอาพริกคนจีสักเม็ดสองเม็ด แล้วก็มาพริกใหญ่ก็ใส่ น้ำมันจะได้งาม แดงดีเนาะ เจ้า ไปตำน้ำพริกก็ใส่หอมบั่วหอมเจียมเนี่ยนะ อ่ะกะ แล้วก็ใส่ฮา ใส่กะปินะ นั่นน่ะ เหลืองนักเสีย ก๋างแก๋งนี่นะ เจ้า ต้มกระดูกมันเปื่อยแล้วบ่ ก็ตำน้ำพริก เอาใค่มันหอมน้ำพริกก็เอาไปคั่วหน่อย คั่วในหม้อขางให้มัน ใส่น้ำมันนิดนึงให้มัน น้ำพริกมันหอม ให้มันฆ่าพริก กลิ่นพริกเนาะ เอาไปใส่ในหม้อแก๋ง เจ้า แล้วก็หอมลำนะ ตั้งมันเดือดแล้วบ่ กระดูกเปื่อยแล้วจะกำก่อน ไปเอาสะแลมา ตี้เฮาแช่น้ำมา สางแล้วเอาใส่กระท่อนก็ได้ ยัดน้ำเนี่ย เนาะ แล้วก็เอามาใส่ในหม้อเลย จะกำ เลือกจำกระส้มเน่อ กระส้มน้อยก็ได้ ใหญ่ก็ได้ มาผ่าเกิ่ง ผ่าเกิ่งนั่นนะ ก็จะกระส้มน้อยก็นูดๆ เอา แล้วก็กิน นะครับ มักเผ็ด มักเค็ม มักอย่างใด อย่างก็เติมมาคนเดียวเนาะ แล้วแต่มัก ใส่อันนั้นเอง ก็ดี เจ้า จะได้ดีหน่อย เจ้า ก็ยกลง เอามาผักพวกต้นหอม ต้นหอมปอกใส่หน่อยก็ได้เนาะ ซอยอ่อย เจ้า สุกละ แก๋งสะแล เอากิ๋นฮ้อนๆ เน่อ กิ๋นฮ้อนๆ เนาะ เจ้า บางพ่อง ซ้ำพ่องเปิ้นก็ใส่ปลาแห้งเนาะแม่เนาะ ปลาแห้งก็ได้ ปลาแห้ง ปลาสวายนี่เหมาะเนาะ น้ำมันข้น เจ้า เอาต้ม ต้มมาจ๋นน้ำขาว เอาเนาะ เนาะ เออ แม่นละ จ๋นปุอะเนาะ เจ้า เอาออกมาแกะ เอาก็กิ๋นมัน เจ้า เออ แล้วตักใส่ซ้อนแล้วเป่าก่อแม่ ถ้าเป่าอะ เอา มันแล้วแต่ บ่ต้องเป่า มัน เออ แล้วแต่ดีตี้คนฉันคนกิ๋นเนาะ บ่เป่าก็กิ๋นอันใดก็ได้ แล้วถ้ามันลวกปากนี่ ทำจะได้ไหม ลวกหัว ลวกปาก เก่ากันแล้วฮะเนาะ เอา อยากรู้ว่าคนโบราณเขาทำ น้ำตาออกมุงๆ อะ เออ ลวกปาก แม่น หัวเพดานมันนะ โอ้ ช่างงามดีแต๊เนาะ เพดานนี่ ปากพอง ปากเจ็บอะ ลวกปาก ลวกคอหมดจ้ะ จะกิ๋นหยัง เดี๋ยวเปิ้นต้องกิ๋นฮ้อน ๆ อู้เถิงอันจิ๊นปิ้งวันนั้นน่ะ โอ้ เหลือนักขนาดเลย โอ้ จิ๊นปิ้งวันนั้นแต๊กะนักขนาด เหลือนัก แล้วก็เอามาบัน เจื้อก็ว่าน้องใหม่กิ๋นตี๋น ก็สิแหมอันเดียวอะ ดู มันกิ๋นมันนักเนาะ มันใจ้ วันตี้อัน วันผ้าป่าน่ะ ท่านธวัช น้องใหม่กิ๋นอันข้าวหลามบอกเดียวอะ ได้กิ๋นข้าวเลยอะ วันนั้นวันค่ำนะ ข้าวหลามบอกเดียว ดีนะไอ้หนุ่ย แต่นี่ เอามาวาง ได้กิ๋นข้าวหลามอะ เออ ไอ้หนุ่ยซื้อมาวางบนโต๊ะ แลงปะข้าวหลาม กิ๋นข้าวหลาม กิ๋นแล้วก็หลับนะ อ๋อ หลับแล้วก็ตื่นมานะ แล้วก็โทรมาหาแม่นะ ก็ดึกเมื่อคืนนะ เออ โอ้ โอ้ กี่โมงกี่ยาม มันตึงฮู้สึกหิวหยังนะ แม่บ่ได้กิ๋นข้าวงายไปนั่นน่ะ กิ๋นข้าวตอนหั้นน่ะ ดีกะตี้ยังได้กิ๋นข้าวตอนนี้เนาะ ได้กิ๋นไอ้หม่าล่า ไปกิ๋นสักสามเสียบ สี่เสียบนะ เฮาก็ได้ยินเขาฮ้องยาเนาะ หม่าล่า หม่าล่า ก็เลยมาฮ้องตวยเนาะ เป๋นว่าหม่าล่า หม่า ก็มีสระเอ เออ ไม้เอกตวย เอก เออ เฮาว่าหม่าล่า หม่าล่า ใผก็บ่เตือนสักคนว่าไป หม่า เป๋นหม่าอะ หม่าล่า หม่าล่า วันนี้คนจะล่าแล้วเน่อเนาะ ใค่ห่วง เจ้า มันเผ็ดเนาะ ท่านธวัชได้ กิ๋น ใส่เครื่องมันเผ็ด เผ็ดกะ เผ็ด แม่บ่ใส่หรอก แม่ปิ้งบ่ได้ ใส่ซอสอันน่ะกิ๋นน่ะ เออ ก็นั่นกะ สู้มันเผ็ด ขอบคุณย้อนหลังเน่อ ขอบคุณสำหรับทุกท่านตี้มีน้ำจิตน้ำใจ๋ไปแบ่งปันกั๋นกิ๋น อันนั้นหน่อย อันนี้หน่อย มาแบ่งกั๋น โอ้ เต็มโต๊ะ โต๊ะมาได้ก็บ่จ้างลงเนาะ ก็เลยเอาใจ๋กิ๋นไปหมดอะ มันอิ่ม อิ่มบุญแล้วเนาะแม่เนาะ เจ้า อิ่มบุญตวย อิ่ม กิ๋นหน่อย กิ๋นนิดหน่อยเนาะ มันเลยอิ่ม บุญก็ได้ ไส้ก็เต็ม เปิ้นว่าแต๊ เออ บุญก็ได้ ไส้ก็เต็ม ตึงบรรพชิต ตึงฆราวาสก็ปากั๋นอิ่มบุญกั๋นวันนั้นนา แล้วก็สตางค์ปัจจัยเฮาก็ได้นักพอสมควร นี่ขนาดว่าเต้าอี้นา เฮายังได้นักนา เจ้า ปี๋หน้าฟ้าใหม่ ถ้าจะมีโครงก๋านกั๋นตี้วัดปูนก้าน้องใหม่เนาะ เจ้า ปี๋หน้าจะมีกั๋นอยู่เนาะ ถ้าวัดนี้ถ้าจะได้นักนะ ปี๋หน้านี่โควิดมันไปแล้ว มันก้ายแล้ว มันบ่อยู่ละ ปี๋หน้านี่เฮา ปี๋หน้านี่เฮาจะ มีแนวโน้มว่าจะไปวัดนี่นะ คุณพิสมัยว่าอย่างนั้นเนาะ วัดผาหินมัน เปิ้นยังไปง่ายหน่อยเนาะ เจ้า แม่นละ มันไปง่ายแล้วก็ศรัทธาก็ถ้าจะนักเนาะ เจ้า ถ้าจะนักกว่านี้ แม่น นี่เฮามันประจวบกับโรคภัยไข้เจ็บอย่างนี้ แม่น ด้วยคนเลย แม่น หัวเนาะ เจ้า ไปบ่ปอวันตี้เฮาจัดงานเขาก็ซ้ำมาประกาศว่าเจ้าหั้นนะ แม่นละ คนก็เลยกั๋ว โอ้ ก็ดีละ ดีละ เต้าอี้ก็พอสมควรละ ถ้ามันเกินนั้นนะ แม่น เฮาก็จะมีปัญหาเนาะ เจ้า อ๋อ นับไปนับมา อันฆราวาสจาวบ้านไทยมีสัก 20 ป๋ายเนี่ยเนาะ เจ้า 20 ป๋าย 20 ป๋าย อยู่ในเกณฑ์อยู่ เปิ้นว่าถ้า 50 นี่บ่ได้เน่อ เออ บ่เถิง รวมตึง ตึงหมด พระ ตึงพระ บ่เถิง 50 เนาะ พระนี่มีเก้ารูป เปิ้นจะนับตึงพระตึงเพอะหมดอะ นับ เป๋นกุ๊กเป๋นเหง้าเข้าไป โอ้ ม่วนแล้วเน่อนั่นเนาะ มีแมส มีเครื่องวัดอุณหภูมิ มีเจลล้างมือ มีเครื่องวัดพร้อมเลย ครับผม อ๋อ แม่นละ แม่นละ ก็ลืมขอบคุณอาจ๋ารย์สมัครเนาะ อาจ๋ารย์สมัครก็ในฐานะเป๋นพระคิลานุปัฏฐากตวยเนาะ ก็ดูแลหมู่เฮาอย่างดี ก็ขอบพระคุณนะครับ ครับผม แจกแมสตวย มีเจลล้างมือตวยเนาะ จัดรายการตวย ตวย ครับ ก็ดี ครับ บ่มีปัญหาหยังสักอย่าง ก็เป๋นไปด้วยความราบรื่นเนาะ เจ้า ขอบ ขอบคุณเปิ้นหลายๆ กั๋นเนาะ ขอบคุณครูบาอาจ๋ารย์ตี้ได้มาร่วมกั๋น แล้วก็ อนุโมทนากับญาติโยมทุกท่าน ขอได้บุญเหมือนกั๋นเด้อ มันนับย้อนหลัง โอ้ มัน จาวบ้านเฮาก็สัก 20 ป๋ายเนี่ย เถิงบ้านเฮาบ้านเปิ้นนี่น่ะเนาะ เออ บ่ใจ้ อีน้องไหม ไอ้หนุ่มหนองเขียวเหรอวันนั้นน่ะ แม่น มาจ้วยอะ เจ้า แม่น เออ จ้วยดาข้าวดาตั้งโต๊ะหื้อพระ โอ้ ถ้าบ่มีไอ้หนุ่มหนองเขียวนี่ก็ลำบากอยู่เจ้า กับไอ้หนุ่ยนี่นะ สองคนจ้วยกั๋น ดาหยังหื้อเนาะ โอ้ หลายท่าน ก็เตื้อเป๋นปี้หนานขมูลเนาะ เจ้า อันนั้นขมูลก็ติดงานวัดน่ะ พอดีแม่ชีพิมพ์เสียเนาะ เออ แม่นละ แม่นละ พระคณะยกเฮา ปี้หนานขมูลเปิ้นก็ขึ้นๆ ล่องๆ อีตุ๊เปิ้นนะแกเนาะ ขอบคุณปี้หนานขมูลด้วยนะเนาะ ขับรถไปขับรถมานี่ก็เหนื่อยเหมือนกั๋นนะเนาะ ขับรถ มา เป๋นอาจ๋ารย์ตี้วัดเนาะ ไปแล้วเป๋นอาจ๋ารย์นี่เปี้ยเนาะ โอ้ เจ้า โอ้ เป๋นอาจ๋ารย์ตี้เฮาแถมเหรอ น่ากะ ไหว้พระฮับศีลถวายตานนำเหรอ โอ้ สุมาคนตานนำเหรอ โอ้ โอ้ บ่าเดี่ยวนี้ น้ำใจ๋แต๊ๆ เนาะ บ่าเดี่ยวนี้อาจ๋ารย์เฮาว่าขึ้นไป 50,000 ป๋ายละ เนาะ ตั๋วเลขขึ้นไป 50,000 ป๋ายละ 50,000 ป๋ายละ เจ้า ก็รวมกับบัญชีตวยเนาะ ปี๋หน้าได้นับกั๋นนะ ปัจจัยสดตวย บัญชีตวย ถ้าเป๋นไปได้แหม ถ้าบ่ลืม วันพูกนี้จะมาป่าวหื้อเตบุตรเตวดาฟังแหมก็ย่อมได้เน่อเนาะ เอามาทวนแหมก็ได้ บ่เป๋นหยัง แล้วเฮาจะได้ลวดปอกว่า ยอดของมันแต๊ๆ เนี่ยอยู่ตี้เต้าใด แล้วเปิ้นจะได้อนุโมทนาพร้อมๆ กั๋นเนาะ เจ้า อันยอดสุดท้ายนี่ก็คืออาจ๋ารย์ออยเน่อ คุณศศิเน่อ อาจ๋ารย์ศศิ สุริโยดร เปิ้นเป๋นคนเพิ่มเติมต่อยอดหื้อ ซึ่งมันเป๋นเลขตี้งามๆ นั่นนะ ต๋อนแรกมันตึ๊กเต้าใดก่อ สี่ป๋าย 9999 อะ นั่นละเปิ้นเติม อ๋อ ต่อ สี่ ตี้แรกมันเป๋น 40,000 ป๋าย 49 49 เปิ้นยังมีเลข 99999 ตังหลัง 4945 ก่อ ต๋อนแรกบ่ได้มูลแล้วก็มาเพิ่มกั๋นเนาะ น่ากะ เออ แล้วก็นอกจากนี้ก็ขอบคุณเป๋นพิเศษตวยสำหรับหมวกเนาะ เป๋นเครื่องอบอุ่น ทำหื้อร่างก๋ายอบอุ่น มีบุญเน่อ คนใดหื้อความอบอุ่นแก่ร่างก๋ายนี่นะ โอ้ มีบุญ ได้กุศลแหม ได้ตึงครอบครัวสุริโยดรนั่นเน่อ แล้วก็หมู่เฮาเจ้าข้าตังหลายตี้ได้ฮับปอนตุ๊เจ้า เจ้า ตี้ไปกั๋นวันนั้นเนาะ ปอนหื้อเต็มอกเต็มใจ๋เนาะ โอ้ เปิ้นปั๋นปอนเป๋นหมู่ตะ เจ้า โอ้ ได้ฮับกั๋นแจกกั๋นไป ป๋ายปอเฮาได้พิเศษแหมสามใบก่อนนะ ปอมาหื้อ ปอถวาย ใจ๊คน แล้วป๋ายปอยังบ่ฮู้บ่จูน เออ บ่ฮู้บ่จูนน่ะ ยังบ่ฮู้ ว่านักล้ำไปจะบ่เอาบ่ฟักแก้ว เออ บ่ฮู้ แม่ก็บ่ฮู้ ฟักแก้วมีหยัง อาจ๋ารย์สมัครก็ยื่นถุงอยู่ก็บ่ฮู้ อ๋อ ก็ เปิ้นยื่นหื้อก็เอาหมดอ่ะ น้อยสมบูรณ์ช่วยถือ แล้วก็พระอาจารย์ก็อยู่หลังกระบะ เออ ครับ บ่เป๋นหยังครับ ก็มีอะหยังพ่องพระอาจารย์ เอาทำฉันกั๋นเนี่ยเน่อ เอาเลี้ยงกั๋นเนี่ย บ่เป๋นหยังครับ ครับ มีอีกถุงสองถุง ไม่รู้หน้าหมายว่าเป๋นของวัด หนองเหียง วัดหนองเหียง แต่พระอาจารย์พระครูสมุห์วิศวัตรก็ให้ไปดูหน่อย ครับ อันอาจจะ เจ้า เริ่มเสียแล้วก็ โอ้ย เสียหรือยังเนาะ เดี๋ยวจะลองไปดูเนาะ เอาดอกนั้นไปนึ่งกับน้ำพริก โอ้ อร่อย มันขมๆ เนาะ ดอกอะหยังท่าน แต่ว่าเปิ้นเอา เปิ้นซื้อ เปิ้นเอาดอกหยังฮะ ดอกคล้ายๆ เป๋นดอกบะลิดไม้แม่ แต่บ่ใจ้นะ ดอกแกหยังอะ ดอกแกหยังก่อ ดอกแกขาวนะกะ เออ ดอกแกขาวกะ มันก็ขมๆ ด้วยนะ มันก็ขมๆ นั่นเนาะ อ๋อ นั่นเปิ้นเอาไม้หยังฮะ ยำ ได้ นึ่งก็ได้ พอดีเฮานึ่ง ยำก็ได้ ลวกกับน้ำพริกก็ได้ เจ้า มายำใส่บะถั่ว อ๋อ เนาะ มันจะขมจำล่อมไว้เนาะ เออ มาสูนกั๋นนั่นเนาะ แล้วถ้ามันก็ขม เอาบ่ากอกใส่หั้นตวยเหีย เฮาก็มีน้ำพริกแดงพอดีก็สูนกั๋น ปอโธ่ เหมาะกำแล้วกั๋น โอ้ จ้ะ บ่าเดี่ยวนี้บ่าถั่วก็เริ่มออกแล้วนะ วันนั้นไปยังเนาะ ดอก ฟักน้อยเดียวอยู่ โอ้ พิเศษเลยครับ วันนี้ต๋ำได้นะ อันนั้นเหมาะเนาะ เฮาก็นึกว่าเปิ้นจะเอาบ่าถั่วยัดเลยฮะ ว่าเปิ้นจะเอาไปต๋ำบ่าถั่วสักกำ บ่มีบ่าถั่วสักมัดวะ เออ เป๋นหยังเน่อ มันก่ำลังเริ่มออก ก่ำลังเริ่มเนาะ เออ ก็ดี ก็ดี ยอดบ่าฟักมีอยู่เนาะ ยอดบ่าฟักอะ เจ้า มีเจ้า มีแหมรุ่นนึ่งเหรอ ฟักก่ำลังออก มีแหมรุ่น มันมีหลายรุ่นเหรอ เออ ยอดบ่าฟักนี่เฮาต้มใส่เห็ดเนาะ เหมาะด้า แกง แกงใส่เห็ด แกงเนาะ แกงก็ได้ แกงใส่เห็ดเฟือง เห็ดเฟืองบานๆ หน่อยๆ เจ้า เอา ถ้าคนไทยนี่ ตางภาคกลางเปิ้นฮ้องว่าแกงเลียงเนาะแม่เนาะ เจ้า เอาหน่วยมาใส่ตวยเนาะ นั่นก็เหมาะ เอามันน้อยใส่ตวยเนาะ โอ้ เจ้า คนกี่ข้าวลำนี่หยังก็เป๋นเหมาะหมดแหละ อันนี้มันจะบ่เหมาะนี่ตึงมีดอะ กิ๋นข้าวลำอะหยังมันตึงลำ เจ้า อะหยังก็ตึงลำหมดอะ ปี๋นี้แม่แดงเปิ้นบ่หนุกงาหื้อสักกำ แต่ว่าเปิ้นเอาเข้าไปหอม โอ้ หอมแต๊หอมว่า ตึงไอ้หนุ่ยตวยเนาะ เจ้า ติ้วบ่ ติ้วสองคนเป๋นหลานขมูล แอวโกดโกงงงอะ หนักอะ 3 กิโลก็รอด เต็มกระติกหั้นน่ะ เจ้า เต็มกระติกอะ กระติกยักษ์แค่เนาะ ก็ เน็ตกำแล้วอะ นะ ขอบคุณย้อนหลัง อนุโมทนาทุกท่านเน้อ บุญฮักษาเน้อ น้องใหม่กะ 12 กิโล ไอ้หนุ่ยว่าก็กั๋วบ่ปอ เพิ่มก็เพิ่ม อ่ะ เพิ่ม 20 กิโล เป็นจริงน้องใหม่กะ น่าจะถูกนะแม่ เจ้า น้องใหม่กะยังบ่เกยผิด ไอ้หนุ่ยเพิ่ม เพิ่ม เพิ่มข้าว ซาวไปเลย กิ๋นประมาณคน 100 คนเนาะ ประมาณน่ะ ไปกิ๋นอย่าไปเต้นไหวเนาะ เอากะ 3 คนกิโล เอาไปยังก็เอามาแบ่งปันกั๋นละ โอ้ อันนี้ถ้าบ่มีโรคภัยไข้เจ็บนี่มานี่เฮาจะม่วนเนาะ จะม่วนกว่านี้กั๋นนะ คนจะหลายหน่อยเนาะ คนจะหลายหน่อย บ่เป๋นหยัง เจ้า มันมาเปื้อมาล้างอะหยัง เอานึกเถิงอย่างนั้นกะ เปิ้นมาล้างอย่างตี้มันบ่ดีบ่ดายลงไปแล้ว มันก็จะปิ๊กบ้านมันเนี่ยกะเนาะแม่เนาะ เจ้า มันจะอยู่อย่างปะล้ำเหลือ มันเดินทางไก๋มา มันก็เหนื่อยก็ฮู้เนาะ เดี๋ยวนี้มันอิดแล้ว มันอิดแล้วมันย้างพักผ่องอะ แม่ละ เฮาสบายใจ๋ อย่าจะไปเครียดลำไปเน่อ มันบ่ต้องไปเครียดมัน เออ มันมาเดี๋ยวมันก็ไปละ แม่นละ คงมีความหมาย คนหลายคนบ่ได้เจ็บ บ่ได้ต๋าย เพราะว่าโรคนี้ก๋ายเป๋นประสาทไปเหีย เป๋นโรคเครียดนะ เออ แต่ แม่นละ ครับ คนเครียด เพราะฉะนั้นนี่จะไปเครียดลงไป เฮาออกไปไหนก็ใส่อันนั้นเนี่ย ปิดหูดังเนี่ย แม่นละ คนไหนหลายๆ เฮาก็เว้นเนี่ยเนาะ ครับผม ปิด นี่ อันนี้ขนาดบ่กั๋วนะ บ่กั๋วเนี่ย แต่อยู่ห้องมันค่ำอะ ออกไปไหนเลยอี้เนาะ ไปไหนเลย พระเจ้ายังไปอยู่น่ะ ลูกนี้ไปก็ไปเยือนนอกเนี่ยกำอะ เออ เรียบร้อยแล้ว ปิ๊กมาปิ๊กตุ๋ย เจ้ายังไปวัดปุ่นยังเป่าปุ่นวันนี้ ผูกไปวัดสัพพัญญูปุ่น ไปโฮงตาน เจ้า เจ้า เจริญพร วันนี้จะทำหยังกิ๋น วันนี้น่ะมันมีแกงส้ม เอา ไปทำต่อเน่อ แม่เสร็จละ จะเอาหยัง เอาแม่อย่า วางหูก่อนเน่อ น้องไหมเน่อ เจ้า เจ้า อ่า วางก่อนเน่อ ต่อเลย เจ้า วางแล้วยังอ่ะ วางแล้วเจ้า ค่ะ จะมีแกงส้มมาฝากนะเจ้า แกงส้มเนาะ เจ้า เจ้า แกงส้ม แกงส้มผักรวมเนาะ เจ้า เจ้า ช่วงนี้ผักกาดดอกก็งาม ผักกาดขาวก็ลำแม่นะเจ้า จ้ะ ผักกระเฉดก็มีนิดหน่อยเนาะ เจ้า เปิ้นหันเสื้อนึ่งนะจ๊ะ เอาแกะ เอามาแกงส้มผักรวมดีกว่าเนาะ เจ้า วิธีทำ เอาก่อน เดี๋ยว ท่านประธานนั่นน่ะ ทอดปลาก่อนเนาะ ประธานล้างปลา ได้ปลามานึ่งตั๋ว จะใจ๊ อ๋อ เจ้า พระอาจารย์ เจ้า เดี๋ยวพระอาจารย์นิพนธ์อย่าเพิ่งโทรเข้ามาเจ้า ขออนุญาตพี่พรก่อนเนาะ เจ้า เจ้า พี่พรลูกต่อเลยเจ้า เจ้า ทอดป๋าก่อนเนาะ เฮาล้างป๋า เฮาก็ตัดเป๋นท่อนๆ ก็ได้ ถ้าเฮามีตั๋วป๋า เฮาก็ตัดเป๋นท่อนก็ได้ เฮาเอาเป๋นตั๋วเนี่ยทอดลงไปเลยนะเจ้า เจ้า แต่ส่วนใหญ่บ้านเฮานี่มันจะมีตั๋วป๋าเหมือนร้านเนาะ เฮาตัดเป๋นท่อนๆ แล้วก็ลงทอด พอหนังมันกรอบ ตังนอกก็ เฮาก็พอฮู้ว่ามันสุกแล้วเนาะ มัน เจ้า กรอบนิดหน่อย เฮาก็ปอละ เฮาก็เอาขึ้นจากน้ำมันนะนะ เจ้า ใส่ไว้ก่อน แล้วพักไว้ก่อนนะเจ้า เจ้า แล้วขั้นตอนตี้สอง เฮาล้างผักเนาะ ตัดหั่น ตัด หั่นหยังก็ มันฮ้อง หั่นผักกาดขาวเนาะ เป๋นหั่นเนาะ นิ้วมือนี่ก็ได้เจ้า แล้วก็ผักกาดดอกเฮาก็ตัดเป๋นพอคำพอคำเนี่ยเจ้า แล้วเอาล้างให้สะอาด แล้วก็เอาลวกเจ้า ลวกแล้วก็พักไว้ก่อนนะเจ้า แล้วเฮาได้ป๋านิลหรือป๋าทับทิมกั๋นก็ได้ เอามาต้ม เอาใส่น้ำมันเนาะ เจ้า เอามาต้ม ต้มเสร็จแล้วเฮาก็เอาออกมาแกะเนื้อพักไว้นะเจ้า แล้วโขลกเลย โขลกป๋าตี้เฮาต้มนั่นนะ โขลกให้ละเอียด แล้วก็พักไว้นะเจ้า เอามาทำน้ำมันเนาะ น้ำมันก็ใจ๊พริกแห้งเม็ดใหญ่น่ะ สัก เจ้า 5 เม็ดเนี่ยเนาะ มัน เจ้า เม็ดนะเจ้า สัก 5 เม็ด เจ้า ลงโขลกนะเจ้า ลงโขลกเลย แช่น้ำไว้หื้อมันนิ่มก่อนเน่อเจ้า มันจะโขลกง่ายนะเจ้า เจ้า แล้วก็ใส่หอมแดง ใส่กระเทียม โขลก แล้วก็เอากระชายลงนะเจ้า กระชายใส่ โขลกรวมกั๋นหื้อมันละเอียดเนาะ มันละเอียด โขลกหื้อละเอียด แล้วก็ใส่กะปิอะเจ้า กะปิพอคำเนาะ สัก 1 ช้อนโต๊ะเนี่ย ประมาณนั้นนะเจ้า เอาโขลกละเอียดแล้วก็ตั้ง เดี๋ยวเอาหม้อใส่น้ำตั้งไฟเลยนะเจ้า เจ้า แล้วก็เอาพริกตี้เฮาโขลกนั่นนะลงไปเลยเจ้า ลงไปแล้วก็เอาเนื้อป๋าตี้เฮาต้มโขลกเตรียมไว้นั่นลงไปเลย ลงไปแล้วก็มันเดือดนิด เดือดแล้วเฮาก็น้ำมะขามเปียกเฮาแช่ไว้แล้วเนาะ ใส่น้ำตาลปี๊บ ใส่น้ำมะขามเปียก ชิมรสดู หื้อมันออกเปรี้ยวออกหวานนะเจ้า เจ้า ชิม แล้วก็ ถ้าเฮาพักบนนั้นเรียบร้อยแล้วเนาะ น้ำแกงต้มมันเดือดแล้ว ถ้าเฮาจะกิ๋นนะนะ ถ้ากิ๋นก็เอาป๋าตี้เฮาทอดลงไปเลย แล้วก็เอาผักส้ม หรือผักตี้เฮาลวกไว้แล้วเนาะ มีผักกาดดอก ผักกาดขาว ผักกระเฉดเนี่ยก็ลงเข้าไปคนๆๆ ไป แล้วก็ตักใส่ถ้วย กิ๋นกับข้าวสวยฮ้อนๆ แซ่บลำอะเจ้า หน้าหนาวนี่สุดยอดเลยน้องไหม เจ้า ก็ตี้ปี้พรทำมาเนี่ย ปี้พรบอกว่า ถ้าบ่มักเผ็ด หื้องี่น้ำมัน อ๋อ ยำนั่นน่ะกะ เจ้า ถ้ามักเผ็ดก็ตัก แล้วก็รินเอาน้ำยำนั่นน่ะ อันตี้ยำป๋าปูนั่นจะก็ แสดงว่าปี้พรบ่มักเผ็ดแน่ๆ น้องเขามักเผ็ดเจ้า อ๋อ ใส่น้ำยำหมดเลย ค่ะ แล้วแต่บางคนเขาก็บ่ชอบเนาะ เออ อย่างลูกปี้นี่นะ เวลานี่นะ จะกรองเอาน้ำเชื่อมหน่อย พริกนี่มันเอาเลย เพราะว่าพริกมันเผ็ดอยู่แล้ว โอ้ เสียดาย เสียดาย เผ็ดอยู่แล้ว เอาคนๆๆ พริกบ่เอา เอาออกหมดเลย คนๆ ก็ยำกิ๋นกั๋นเยอะอั้นนะจ๊ะ เออ ถ้าคนชอบเผ็ดก็ใส่หมดเลย บ่ลำเลยอั้นนะ มันต้องมีรสเผ็ด เผ็ด จ้ะ เปรี้ยวหวานเนี่ย เท่า เหมาะเลยเจ้า จ้ะ แล้วเสียดาย ก็ลูกยองเสียดาย บ่ได้กิ๋น ยำป๋าปูยกพรสักกั๋นแต๊ เออ แล้วเดี๋ยวถ้าใครจะกิ๋นก็มาละปูนได้เลยนะเจ้า อันนี้ ไอ้พวกยังไม่ได้กิ๋น ตั้งได้กิ๋น อันนี้อัน รับรองว่าฝีมือปี้พรนี่ลำแต๊เลย น้องกิ๋นสองคาบอะ ไปชิมเตื้อ จะไปว่าเตื้อเน่อเจ้า เออ อันนี้กิ๋นแล้ว กิ๋นแล้วเถิงอู้ได้เนาะ เออ เอา กิ๋นสองคาบเลยนะ ถ้าลำก็ตึงลำเนาะ น้องใหม่เนาะ เจ้า บ่ใจ้ว่าอู้เอาใจ๋นะ บ่ใจ้ว่าอู้เอาใจ๋ คือใส่ตู้เย็นเอาไว้ วันนั้นนี่น้องใหม่บ่ได้กิ๋นเนาะ อ๋อ บ่ได้กิ๋นแล้วก็ใส่ตู้เย็นเอาไว้ มันก็เลยกรอบเยี่ยงเก่าอะ อ๋อ เจ้า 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 ยิ่งผักกาดค่ะ อัน อย่างกับสลัดแก้วนี่ ถ้ามันใส่ตู้เย็นไว้นะ มันกรอบ กรอบมากๆ เลยเจ้า เจ้า แม่น เจ้า นี่นะเจ้า เจ้า สวัสดีเจ้า เออ ท่านนวัดแซวว่าใดฮะ ส่งเคอรี่ไปหน่อยเลยก่อ ส่งเคอรี่ หมดแล้วก้า ส่งเคอรี่แล้วใผจะออกสตางค์หื้อ เก็บเงินปลายทางก็ได้เหรอ ก้าทำนี่ก็นักเหมือนกั๋นเน่อ เครื่องมันนา มีแหวถั่วดิน มีแหวสะบัดสะเบด เปิ้นทำอะ โอ้ เปิ้นทำละเอียดมาก แล้วไปบ่ปอมีดอกนั้นตวย มีดอกใบเตย หอมๆ ต๋อนนี้ห้องน้ำหอมเลย ใบเตย แบ่งกั๋นตังน้องสาว อันนี้ได้ขึ้นกระดานแล้วเนาะ ก่อนมันกั๋นมันลืมเนาะ อ้าว อันใดมาแล้วเช็ค อันใดมาแล้วเช็คนี่เนาะ มันนักเกินเนาะ เออ นักเกิน ถ้าอย่างวันดาวันนั้น เออ วันดาว่า วันตี้อันสมัครมาตึงตุ๊หนุ่ม เนียนตะวัน เนียนตะวัน แล้วก็ใผอะ รถสมบูรณ์ ตี้รถสองคันนั่นน่ะ อันนั้นมีลาบลออย่างเดียว จากรถสมบูรณ์ อ้อ โธ่ นั่นก็สุดยอด นั่นน่ะ นั่นรถสองคัน อันนั้นมัน เอ้า ใผบ่อยากกิ๋นนำละกั๋นเนี่ย มันบ่มีหยังหื้อเลือกละ ต้องกิ๋น กิ๋นบ่กิ๋นก็ต้องกิ๋นเนี่ย ไม่มี วันนี้ของกิ๋นลำทั้งนั้นเด้อ แม่บุญก็ลำ พี่พรก็ลำ อัน ใผอย่ามาเยียะตวยแหมมาก้า อ้าว เจ้า ปี้ตอง วันนี้ป้าบงขอโชว์ฝีมือสักเมนูอะ อ่ะ ว่ามา เจ้า วันนี้ปี้ตองจะยำบ่าแปบ ยำบ่าแปบ โอ้ ลำก่ะ เออ เออ เอายำบ่าแปบเนาะ ลำก่ะ ขั้นแรกก็เอาบ่าแปบมา บ่าแปบมา เออ นักหน่อย เอาบ่าแปบมาไซร้ก่อน เอาเด็ด เอาอันเยื่อมันตางข้างมันออกก่อน เอาตางข้างมันออกเหีย แล้วก็เอาไปล้าง ล้าง ล้าง ล้างเสร็จแล้วก็เอาไปต้ม เจ้า เฮาใส่หยัง เฮาใส่หมูบด เฮาใส่หมูบดดีกว่าเนาะ เจ้า ต้ม ต้มหื้อมันเปื่อยๆ ต้มมันเปื่อยแล้วก็ตักออก อันนี้ก็ปรุงน้ำพริกมัน น้ำพริกมันก็มี พริกเขาก็เอาเสียบไม้เนาะ เอาผิงเหียก่อน ยำบ่าแปบนี่มันสู้พริกเนาะ มันต้องใส่พริกนักหน่อย พริกประมาณสัก 15 เม็ด ปอดท้อ เออ บ่าเผ็ด น้องไหม ฮะ บ่าเผ็ด วันนั้นปี้สองยำ เออ รสชาติก็มาพอดีเนี่ย 15 แก่นเนี่ยนะ เออ 15 แก่น บ่าแปบถุง 5 บาท สามถุงอะ ปี้สองยำวันนั้นน่ะ หมูบด 20 บาทอะ มีก้าหมูบดอะหมอ ปี้สาวเดือนว่ามีก้าหมูบดเอง หมูยังมันนักกว่า ใส่หมูนักล้ำก็บ่ล้ำนะ เออ นั่นว่าหมูบด 20 บาทยังหยุดไปอยู่นะ หยุดไปหน่อย มันจึงได้เจ๊ มันจึงได้เก็บกับแค่หมูอยู่เนาะ เจ้า ผิงพริก หมกกะปิอะ ผิงพริก หมกกะปิ หอมแดง หอมเตียม เตรียมเรียบร้อยแล้ว เอาก็เอาพริก เอาหอมเตียม ต๋ำ ใส่กะปิลงไป แล้วก็หอมแดงตี้เฮาหมกไว้ เฮาก็เอามาต๋ำใส่ตวย ต๋ำน้ำพริกเสร็จแล้วก็ ไอ้บ่าแป้บตี้เฮาต้มละไว้น่ะ เออ มันเย็นแล้ว เฮาก็เอามาซอย ซอย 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 ซอยแล้วเสร็จแล้วก็ข่า ต้องมีข่าอ่อนตวย ซอยข่าอ่อน เยอะหน่อย เกียมแล้วเนาะ เฮาจะยำ เอาน้ำพริกมันมา เอาน้ำพริกมาแตว แตวเสร็จละก็เอาบ่าแป้บตี้เฮาหั่นเรียบร้อยแล้ว เอามาคลุกมาสูนกั๋น ปรุงรส ใส่ผงชูรสอย่างน้อย เรียบร้อยแล้วเนาะ ชิมดูว่า เออ มันกลมกล่อมหรือยัง ตั้งหม้อน้ำมันเจ้า ใส่น้ำมัน ไม่มากไม่เยอะ พอดีพอดี เอาหอมเตียม ตุ๊บหอมเตียมประมาณสี่ห้ากลีบ ใส่ข้าแม่น้ำมัน แล้วก็เฮาก็ เออ น้ำมันฮ้อนแล้วก็ เฮาก็เอายำบ่าแป้บตี้เฮาเกียมเรียบร้อยแล้ว เอาสวา เจ้า อ๋อ โซ่ลงไปเนาะ เจ้า ว่า เออ หอมหื้นแล้วก็ เออ สุกละ ตักเอาไอ้ใส่หม้อเรียบร้อย ซอยไอ้ผักป้อมใบหอม โรยหน้าอย่า เจ้า เออ แล้วนี่ก็ตักใส่ถ้วยได้เลย กิ๋นกับแคบหมู อ่ะ ข้าวนึ่ง อร่อยมากๆ ปุ้นก่ะ ปุ้นก่ะปี้ตอง หอม หอมหัวใหญ่ เจ้า เจ้า เฮามักหอมหัวใหญ่ แต่ปี้สองนี่จะบ่ชอบ เพราะว่ากิ๋นเข้าไปแล้วมันจั้งเหม็นติดปากเฮ้ย เฮาคักกับนี่จะกับผักป้อมใบหอมเอา มันมี ผักป้อมใบหอมยังบ่เคยกับเลย เดี๋ยว อยากกับผักป้อม วิธีแก้ปี้ตอง ฮะ ทุกคนเนี่ยฟังกั๋นแล้วกั๋นว่าน้องไหมมีวิธีแก้อย่างใด เพราะว่าเวลาเฮากิ๋นหอมเนี่ย หอมนี่มันจะมีกลิ่นเนาะ แม่น แม่น มีเกลือป่น ทุกคนต้องบ้าน ทุกคนต้องมีเกลือป่นอยู่แล้ว มี มี เจ้า เอาเกลือป่นนะมาแปรงฟันเจ้า อ๋อ เออ แปรงฟัน แปรงเสร็จแล้วเนี่ย เฮาก็เอาแปรงยาสีฟันแปรงต่อเจ้า อ๋อ เจ้า รับรองเลย บ่มีเจ้า อ๋อ บ่ว่าเฮาจะกิ๋นผักละ บ่ว่าจะเป๋นหอม หัวแดง หัวใหญ่นะ เฮาเอาแปรงจุบน้ำแล้วก็ไปแตะอัน เกลือป่น เกลือป่นนิดหน่อยเนาะ เออ ถ้าใผมาบ้านน้องไหมเนี่ย ถ้าในห้องน้ำน้องไหมเนี่ย จะมีเกลือป่นเป๋นกระป๋องอยู่หั้น เจ้า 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 เสร็จแล้วเน่อ ยำบ่าแป๊บนะ ยำบ่าแป๊บ อันถ้ามักพริกนี่ทอดพริกกับหื้อหน่อยเนาะ เนาะ เจ้า ยำเนาะ เจ้า ขอบคุณเจ้า เจ้า แคบหมูเมืองเนาะ เจ้า แคบหมูตวย แคบหมูเมืองน้ำเหมาะ เจ้า เออ วันนั้น เดี๋ยว วันนั้นได้กิ๋นวะ ท่านสมมัครบ่เกยกิ๋นยาก้ายำบ่าแป๊บอะ อะไรคือยำบ่าแป๊บอะ ยำถั่วแป๊บอะ เคยกินหรือเปล่า ที่มันเป็นฝักนะ เจ้า วันนี้เฮามีอาหารสามอย่างเสิร์ฟขึ้นโต๊ะแล้วเนาะ เจ้า ข้าวอุ่น อย่างที่หนึ่งคือ ฮ้อนๆ แกง อุ๊ย แกงสะแล ซักฟอกนี่ อย่างตี้สองคือหยังก่อ สะเหลี่ยม เออ สะเหลี่ยมกับ บางคนก็มักสะเหลี่ยมเหรอ เออ สะเหลี่ยม ลวกสะเหลี่ยมกับเหีย สะเหลี่ยม วันนั้นนี่ก็ได้เซาะมือผู้เฒ่า ผู้เฒ่าถามหา ใค่ได้สะเหลี่ยม อีเฮ้ยว่ะ สะเหลี่ยมแคบหมูเนาะ เจ้า วันนี้ได้อาหารสามอย่างขึ้นโต๊ะละ เจ้า นี่จะพูดมากก็ว่า เดี๋ยวจะว่าแซวนักอะเนาะ ว่าไง เมื่อกี้มันสะเหลี่ยมแปลว่าอะไร สะเหลี่ยม คนไทยเปิ้นฮ้องหยังฮะ สะเดา สะเดา สะเดาครับ กินไม่อร่อยก็ลืมผงชูรสละมั้ง ฮะ ผงชูรสใส่หรือเปล่าเนี่ย ถ้าใส่มันจะเป๋นสะเหลี่ยมสะเกี่ยมก้าหา ไม่ใช่ ไอ้หยังก็ว่าลำแต๊ๆ ลำแต๊ๆ ไม่เห็นมีใส่ผงชูรสสักอย่างเลยนี่ ใส่ไหม บางคนก็ใส่ บางคนก็บ่ชอบใส่นะ อ๋อ อย่างแม่น้องไหมนี่ เปิ้นบ่ค่อยชอบใส่เต้าใด ใส่รสดีเนาะ คนตี้กิ๋นผงชูรสเนี่ย อ๋อ ถ้ามากิ๋นข้าวบ้านน้องไหม แต่ถ้าแม่เป๋นคนทำเน่อ เปิ้น เมื่อกี้เห็นพูดว่าอะไรนะ เออ ตอนต้อนรับก็โยมหนุ่ยต้อนรับ ต้อนรับดีดีตอนแรก พอตอนสุดท้าย อะไรโยมหนุ่ย โยมหนุ่ยกะของไม่ถูก อะไรนะ ข้าว 10 กิโล 12 กิโลละ โยมหนุ่ยเอ้ย ไม่ต้องไปคิดมากนะโยมหนุ่ย ตอนแรกก็ดีดี ตอนมาตกมาต๋ายตอนตี้กะของไม่ถูกนี่แหละ คือก๋านนักเกินไป เจ้า น้องไหม เจ้า ตี้ต้านทำวัตรปั๋นปอนเน่อ สาธุเน่อ ฮะ ตี้ว่าปั๋นปอน ตี้ว่าเข้าว่าหยังนะ สาธุตวยเน่อ แม่เยียะกิ๋นบ่าจ้าง แม่จะเอาข้าวนึ่งไปแลกยำบ่าแปบกั๋นได้ก่อหา ของปี้ส่องอะ เออ เอาไปแลกยำบ่าแปบกับแก๋งส้มอะ ได้ก่อ อ๋อ ได้อยู่ก้า แม่ขี่รถพ่วงได้นะ แม่จะเอาไปแลกปะตังป่าบงปู้นเน่อ เจ้า ป่าบงแควนบ่ไก๋เนาะ น้องไหมไปตวยแม่ก่อ เจ้า เจ้า เฮาไปตวยกั๋นเนาะ เจ้า เส้นเดียวกั๋นเนาะ เจ้า โอ้ เอา ต้านนั้น อาจ๋ารย์นิพนธ์มาบ่ เปิ้นมีคนขับรถ เยียะหยังก็บ่าจ้างอะ น้องไหมนี่ก็นึ่งข้าวอย่างเดียวอะ อันนี้จั่งใดมอนเนาะ อาชีพ สู้ๆ กั๋นเนาะ เฮามีก้านึ่งข้าว ได้กิ๋นข้าวลำๆ ก็ดีอะเนาะ เนาะ เนาะ เจ้า น้องไหม เดี๋ยวแม่จะไปเอายำบ่าแปบกับแก๋งส้มเน่อ แต่ว่ามัน นั่นนี่ก็แท้ลำแต๊เนาะ เจ้า ฟังเปิ้นอู้บ่ได้ ปอยจะไปซอกกิ๋นข้าวละ เจ้า น้องไหม เจ้า ดู โอ้ ว่าจะ 5 ทุ่มแล้วอะ เท่าอาหารก๋านกิ๋นไปอีกชั่วโมง ไปอะไรเอ่ย อย่างอ้อ เออ เล่าเจี้ย เอาเจี้ยก่อน ลืมไป ข้ามเวลาไป สายอาจารย์นภัสหลุดไปจ้ะ ฮะ จะติดต่อท่าน เดี๋ยวให้ท่านพัก เล่าเจี้ย เล่าเจี้ย ไอ้หนุ่ยมาเลย จะเล่าเรื่องอะหยังวันนี้ ครับ เจ้า เจี้ยก้อม รับสารภาพ ผมไม่ดี ผมมันเลว ผมไม่ซื่อ เพราะอะหยัง เพราะผมมันร่วง ผมบ่ดีอะ ก็เข้าใจ๋ว่ามันรับสารภาพ หรือว่ามันโจ่ง ผมมันร่วง ผมมันงอ ผมมันไม่ดี ครับ จบไปนึ่งเรื่อง ครับ มันบ่ใจ้ บ่ใจ้นั่นหรอ คลินิกเคลียร์เหรอ รับรองเคลียร์แล้วมันจะบ่ร่วงละ คุณผู้ฟังท่านไหนจะเล่าเจี้ยเจิญเจ้า ท่านธวัชติดต่อบ่ได้แล้วเนาะ โทรไปยังบ่รับสาย แบตหมดละฮู้ อ้าว ท่านธวัช ท่านสมัครเสียงบ่ได้ยินเนาะ ออกจาก นัดกั๋นวัด ออกจากวัดไป 7 บ่ได้ยินเจ้า เจ้า ก็ว่าจะไปบ้านนามัยเนาะ ไปวันตี้ 7 นั่นเนาะ โอ้ นัดกั๋น 7 โมง ไปฮับพระอาจ๋ารย์ธวัชตวยเนาะ เถิงบ้านนามัย 8 โมงครึ่งอะ จ๊าขนาดเลยอะ เฮ้ย ติดต่อพระอาจ๋ารย์ว่า โอ้ สรงน้ำอยู่ นัด 7 โมงไป เจ้า 7 โมงออกจากวัดเนาะ ได้โทรตวยหา เจ้า บ่เป๋นหยังเนาะ เจ้า ก็ไป ก็ค่อยๆ ไป คนเปิ้น ด้วยความปลอดภัย อยู่ไก๋ยังมาก่อนเลยอะ อ๋อ ยายบุญว่า โอ้ ลืมถุงอันโยมเนี่ย หอมปัจจัยบำรุงสถานีเนาะ ไหน มาเถิงสวนดอกแล้ว ปิ๊กไปใหม่วะ แม่บุญ ลืมถุงอันปัจจัยตี้โยมฝากมาเนาะ ปิ๊กไปอันกาดก้อม ใผไป แม่บุญ แม่บุญ แม่บุญลืมถุงปัจจัย ซองปัจจัยนะก็อยู่ในถุงหิ้ว มาเถิงหน้าวัดสวนดอก เออ นึกได้ ปิ๊กไปใหม่วะ เจ้า ฮัลโหล เจ้า จะเล่าเจี้ยก้อมหน่อยเน่อเจ้า เจ้า แม่สม แม่สม อันน้องไหมฮู้จักปี้แงะก่อ ใก้ๆ น่ะ ปี้แงะ บ่ฮู้จักเหรอ อะหยังก่อ ปี้แงะ ปี้แงะ ขี้เหงื่อ ขี้แงะนะ ขี้แงะมันเป๋นขี้ยาง ยางไม้นะ ขี้ยาง เป๋นยางไม้ตึงเนาะ คนแต่ก่อนนะ เปิ้นเอาขี้แงะมาตากเป๋นไฟ มันบ่มีน้ำมัน บ่มีอะหยังใจ๊เลย ไฟฟ้าก็ยังบ่มีเนาะ เปิ้นไปเอาขี้แงะตี้ป่าปู๊นนะ ขี้ยาง เปิ้นไปโบกไม้ โบกไม้ต้นใหญ่ โบกเป๋นฮูหั้น แล้วก็ยางมันจะย้อย ย้อยลง ย้อยลงเป๋นนักนะ ก่อง นี่ก็มันแห้งแล้ว เปิ้นไปเอามาตำ ตำแล้วก็เอามาห่อตอง ปั้นตองไป ปั้นตอง ตองตึงนี่นะ ปั้นแน่นแล้วก็มัด มัดแน่นเลย แล้วก็เอามากีบ แต่งไม้หีบกีบ กีบแล้วก็เอาไปปิ๊บ ปิ๊บเนี่ย ปิ๊บน้ำเนี่ย ปิ๊บตี้ ปิ๊บน้ำมันต๋ามนี่ประเดี๋ยวนี้นะ เปิ้นเอาไปตั้ง แล้วก็เอาน้ำเข้าใส่ ใส่น้ำเนี่ย แล้วก็กีบ กีบอันนั้นน่ะกะ กีบขี้แงะ กีบแล้วก็ตาม เอาฟอยตามตังบนน่ะ ฟอยตามมันก็ลุก ลุกปอสมควรเนี่ย ลุกแจ้งเลยนะ ปั่นฝ้ายก็หยังได้หมดนะ หยิบผ้าก็ได้นะ เมื่อคืนนะ อัน แล้วก็เปิ้นเอากีบ แล้วก็เอาตามมันน่ะ คนแต่ก่อนบ่มีฟอย บ่มีหยัง บ่มีน้ำมันหยังเตื้อ บ่มีน้ำมันก๊าซ มันเกิดนี่ก็ยังบ่มีเตื้อ สมัยแม่น้อยๆ น่ะ แม่ยังฮู้อยู่นะ แม่ยังได้ใจ๊เลย เพราะปู่ย่าตายายเปิ้นเอามาใจ๊อะ ก็จ๋ำไว้นั่นกะ ก็นี่ก็มันว่า น้อย มึงอย่าไปอยู่ใก้ขี้เยียะเน่อ ขี้เยียะจะหยอดเข้าใส่นะ มันว่า นี่ก็ไปนั่ง เอามือเข้าจกน้ำอะ ขี้เยียะหยอดใส่นิ้วมือ ยังมีฮูอยู่นะ มีแผลอยู่เนี่ย น้ำมันฮ้อนกะ เออ มันเป๋น มันฮ้อนน่ะ มันเป๋นขี้เยียะอะ มันเป๋นยางอะ อย่างพลาสติก เขาเอาพลาสติกโลนไฟ มาเผาไฟแล้วมันไหม้อะกะ ไหม้ เออ เนี่ย อย่างเงี้ย อ๋อ ฮ้อนขนาดนั้นตะ เออ ขนาดเลย มันว่า มันบอกเขาแล้วยังบ่ฟัง เอามือไปจกน้ำในปี๊บอะ แล้วก็ขี้เยียะหยอดใส่นิ้วเนี่ย โอ้ เป๋นฮูนี่อยู่ดอเนี่ย มีแผลอยู่เนี่ย แต่ก่อนน่ะ เจ้นแม่ เจ้นนั้นน่ะ เจ้นปู่ย่าตายายของแม่น่ะ เดี๋ยวนี้มีเนาะ เจ้า สมัยก่อนมันบ่ใจ้มีหยังเนาะ เจ้า เจ้า ได้ยินเน่อ เจ้า เจ้า แม่สม เรื่องเก่าแต๊ๆ เน่อนี่นะ เจ้า เจ้า โอ้ย แสดงว่ามันฮ้อนแต๊ๆ เลย ฮ้อนยิ่งกว่าไฟเนาะ เหมือนเฮา ก็มันมีอยู่เตื้องนะ ใหม่เกยต้าวใส่เต๋าไฟเป๋นถ่านนะ แต่ก็ใจ๊ ว่า เปิ้นฮ้องว่า หว่านไฟไหม้ หว่านกะฮะ ตางบ้านเฮาเปิ้นฮ้องว่าหว่านไฟไหม้ คือวันนั้นทั้งวันนี้นั่งทาทั้งวัน คือถ้ามันแห้งก็ทา แห้งก็ทา ถ้าบ่อั้นนี่คงบ่ฮู้ว่าเป๋นอย่างไรเจ้า ต๋อนแรกนี่เจอนี่ มันฮ้อนแล้วก็มือเหี่ยวหมดเลย เหมือนเฮาเอามือไปปิ้งอะ ทั้งแสบทั้งฮ้อน แต่ว่ามันบ่าเดี่ยวนี้บ่มีแผลเป๋นแผลหยังสักอย่างเลย จริงๆ แล้วสมุนไพรเนี่ยก็ดีไปอย่างนะเจ้า ตี้ถ้าเฮาฮู้จักใจ๊นะ ดี บ่ได้มีแผลเป๋นสักอย่าง เจ้า อันหว่านไฟไหม้กับว่านหางจระเข้ ก็เอาใส่ ว่านหางจระเข้ ใก้หน่อย ครับ หว่านไฟไหม้ นี่เดี๋ยวเอามาเข้านะ เอามาเข้า แล้วจะบ่มีแผลเป๋นนี่ลูก ข้าจะแต๊เหมือนกั๋นนะ บ่แต๊ บ่แต๊ ก็มือน้องใหม่ก็หาย บ่ใจ้มีแผลเป๋นเหรอ หน้ากากนะ ของมะกอกเขา กองอันเต้าใส่ถ่านไฟมันปดหื้อเข้าใหม่ๆ เนาะ ทีนี้เอาหม้อนึ่งอย่างออกแล้วอะ โอ้ เจียวน้ำมาเต้าเนี่ย ไปเต้าใส่อันเตาถ่าน ปิตะเต๋มเตาว่าเจ้า ก็หายอยู่เจ้า คุณผู้ฟังมีอะหยังตี้จะเล่า หรือว่ามีอะหยังตี้จะถามอะหยังอ้อก็ได้นะเจ้า 5 ทุ่ม 10 นาที ถามอะหยังอ้อก็ได้ เนาะ เปิ้นว่าสิ เปิ้นว่าเดี๋ยวสิ ลองถามอะหยังอ้อก่อนเนาะ ถามเลย วันนั้นถามอะหยังก่อน ตอบได้หมดอะ หนังสือ เจ้า ฮัลโหล เจ้า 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 แม่จะถามอะหยังอ้อเน่อ อะหยังอ้อ งัวหายแล้วล้อมคอก อะหยังอ้อ งัวหายแล้วล้อมคอก อันนี้เป๋นอะหยังอ้อกะ เจ้า งัวหายแล้วล้อมคอก งัวหายแล้วล้อมคอก คืออะหยัง ไม่ได้เตรียมตัว แต่ภายหลังมาวัวมันหายไปเลย มาล้อมคอกทีหลัง ยังบ่ถูกเป๊ะแต่เจ้า เป๋นสิ่งของหรือว่าเป๋น เป๋นกำตอบเจ้า บ่ใจ้กำบ่าเก่าเนาะ แม่นอะ กำบ่าเก่านะเจ้า โอ้ กำบ่าเก่าบ่เตื้อ กำบ่าเก่าตึงใจ๋ผูกอะ นี่อะหยังอ้อก่อน ผูกก่อน กำบ่าเก่าเนาะ อันนี้ต้องเป๋นอะหยังอ้อ นะเจ้า อะหยังอ้อ เจ้า อะหยังอ้อ อันใดก็ตอบมาเลยเน่อ อันนี้แม่เปลี่ยนไปเลยนะเจ้า ฮะ เปลี่ยนไปเลย เพราะว่ากำบ่าเก่านี่เฮาจะเอาไปไว้พรุ่งนี้ ตอบไปเลยกะเจ้า ถามอะหยังอ้อเจ้าแม่ อะหยังอ้อนะกะ อะหยังอ้อต่อเลย เพราะตะกี้เป๋นกำบ่าเก่า อะหยังอ้อเนี่ย กำนี้บ่เอาละกาเจ้า เจ้า กำตี้บ่าเดี่ยวนี้บ่เอาเนาะ เจ้า เอาใหม่เนาะ เจ้า ไว้พรุ่งนี้เนาะแม่ เจ้า เดี๋ยวก่อนนะ อะหยังอ้อ ก๊อบแก๊บ ก๊อบแก๊บ อะหยังอ้อ ข้าวแก็บ ก๊อบแก๊บ เกิบ เกิบ บยังบ่ใจ้เตื้อนะเจ้า ข้าวกบ ข้าวจี่ ข้าว ใจ้ อาจ๋ารย์ธวัฒน์ไปนอนหลับแล้วก่าเจ้า เจ้า เออ ถ้าอาจ๋ารย์ธวัฒน์มีนี่เปิ้นจะตอบ ก๊อบแก๊บ ก๊อบแก๊บนี่เป๋นของใจ๊อะ ของใจ๊เจ้า ก๊อบแก๊บ ยามอง อ๋อ ใจ้ กบรองเท้าเกี้ยน่ะ รองเท้านี่รองเท้า แต่บ่ใจ้สมัยนี้นะ รองเท้าเกี้ยแต่ก่อน รองเท้าสมัยเจ้าเก่าอะ เจ้า ตี้มันเป๋นก๊อบแก๊บน่ะ เปิ้นเอาหยังแป๋งเอา เอาไม้ เออ ตอบถูกๆ เอาไม้ใส่ เอาไม้จี จีฮูสามฮู แล้วก็เอาเจื้อกเข้าซุก โอ้ เจื้อกก็เป๋นเจื้อกฟ้านเนาะ เจ้า เอามัดเป๋นสายเดียวตี้หัวมันตี้จะซุกตังแง่มมันแหน แล้วก็แป๋งสองเส้น อันนั้นใส่ตังตี้เฮาจะ ตังส้น มันจะเป๋นก๊อบแก๊บ เอา มันเป๋นไม้นะ ใส่ตี๋นเหียเน่อ เอาตี๋นอัน ตี๋นไม้ก้อมเข้าจุด จุด จุด ตังปื๊นมันนะ แป๋งตี๋น สูงหน้อยนึ่ง เปิ้นจะใส่ก๋างป่าช้า เมียเป๋นขี้เป๊อะนะ เออ ใส่ก๋างป่าช้า เมียเฮาเตียวดินเป๊อะ แต่ก่อนมันเป๋นดินแดง ดินเหนียว เออ ใส่เกือก ใส่เต๊ะนี่มันบ่ได้ มันลม เออ ไม่เกยใจ๊นะ เออ เนี่ย สมัยก่อนนะ ใส่ก๊อบแก๊บ แต่มันก็น่าฮักดีแม่ ฮะ น่าฮักดี เออ น่าฮักนะ แล้วแป๋งเอานะ แป๋งได้นะ บ่ใจ้ได้ซื้อเน่อ แป๋งเอาคนเดียว ซื้อเอา ซื้อเอา เออ เอา แม่นี่บ่ซื้อ เปิ้นป้อกาหยังนี่เปิ้นแป๋ง ป้อเปิ้นแป๋ง ซื้อเอา แล้วเปิ้นลงสแลกเหีย เออ งามดี เออ ใส่ บางคนใส่จ๋นโป๊ะโป๊ะเลยนะ เออ มันเป๋นฮอยตี๋นเลยอะ ฮุบฮอยตี๋นเลยเนี่ย โป๊ะเลย ส้นก็โป๊ะ นิ้วก็โป๊ะ เกยใจ๊อยู่ งามดี น่ะ ไอ้นางหลาย เจ้า เจ้า บางทีก็จะหลับไปแล้วก็บ่ฮู้น่ะเน่อ ถ้าเงียบๆ ก็หลับนะ น้องไม้ เจ้า เจ้า สักหนึ่งคำถาม เอาไปเพลงเนาะ ก็หนังสือน่าจะลืมไว้บ้านนะไหม ฮะ หายังไม่เจอนะ เอาวางตรงไหน ก็อะไรเอ่ยนะ เออ วางตรงไหน โต๊ะที่จัดรายการนะ เอา แล้วตอนเก็บ ท่านสมัครเขาเก็บโต๊ะไม่ใช่เหรอ ก็หาอยู่ ว่าไป ตอนตี้เฮาเก็บโต๊ะเก็บหยัง เฮาก็เก็บหมดแล้วเหรอ ครัวตี้เฮาจะ นั่นน่ะ ว่าจะเอาต้นครัวตาลขึ้นมาอะ เอาวางต่ำ แม่น เจ้า เจ้า ครับผม อะหยังก็ อะหยังก็ ยิ่ง ฮะ ต่อยิ่งสั้น ยิ่งตัดยิ่งยาว ยิ่งต่อยิ่งสั้น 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 ยิ่งตัดยิ่งยาว ยิ่งตัดยิ่งยาวนี่ถนน ยิ่งยาว ยิ่งตัดยิ่งยาวนี่ถนน ยิ่งต่อยิ่งสั้น ยิ่งต่อยิ่งสั้น เอ ยิ่งต่อยิ่งสั้นนี่หยัง นบ่แม่นบ่เน่อ อาจจะแม่นเนาะ เจ้า ลองถามเปิ้นไว้เน่อ เจ้า อาจารย์นิพนธ์เจ้า อาจารย์นิพนธ์กา เจ้า นมัสการเจ้า อาจารย์นิพนธ์ ยังไปเจอแม่แดงอยู่เหรอ คนอะ ถูกก็ว่าบ่ถูก